أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولقد خلقناكم ثم صورناكم ثم قلنا للملائكة ثم قلنا للملائكة اسجدوا لآدم فسجدوا إلا إبليس فسجدوا إلا إبليس لم يكن من الساجدين. قال ما منعك ألا تسجد إذ أمرتك؟ قال أنا خير منه خلقتني من نار وخلقته من طين. قال فاهبط منها فما يكون لك أن تتكبر فيها، فما يكون لك أن تتكبر فيها فاخرج إنك من الصاغرين. قال أنظرني إلى يوم يبعثون. قال إنك من المنظرين. قال فبما أغويتني لأقعدن لهم صراطك المستقيم. ثم لآتينهم من بين أيديهم ومن خلفهم ومن خلفهم وعن أيمانهم وعن شمائلهم ولا تجد أكثرهم شاكرين. قال اخرج منها مذءوما مدحورا لمن تبعك منهم لأملأن جهنم منكم أجمعين. ويا آدم اسكن أنت وزوجك الجنة فكلا من حيث شئتما فكلا من حيث شئتما شئتما ولا تقربا هذه الشجرة فتكونا من الظالمين. فوسوس لهما الشيطان ليبدي لهما ما وري عنهما من سوآتهما، ليبدي لهما ما وري عنهما من سوآتهما وقال ما نهاكما وقال ما نهاكما ربكما عن هذه الشجرة إلا أن تكونا إلا أن تكونا ملكين أو تكونا من الخالدين. وقاسمهما إني لكما لمن الناصحين. فدلاهما بغرور. فلما ذاقا الشجرة بدت لهما سوآتهما وطفقا يخصفان عليهما وطفقا يخصفان عليهما من ورق الجنة. وناداهما ربهما ألم أنهكما عن تلكما الشجرة وأقل لكما وأقل لكما إن الشيطان لكما عدو مبين. قالا ربنا ظلمنا أنفسنا وإن لم تغفر لنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. صدق الله العظيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا وحبيبنا وقدوتنا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، އިސްލާމިކް މިނިސްޓަރ އަދި މިރޭގެ މައުޟޫޢަށް އިންސާފުކޮށްދެން ވަޑައިގެންނެވި ޝޭޚް، އައްޝޭޚް އިލްޔާސް ޙުސައިން، އެންމެހާ ޢިއްޒަތްތެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން އަދި ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އިސްލާމިކް މިނިސްޓްރީން އިސްނަގައިގެން ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް އިސްލާމް ދީނުގެ ޢިލްމު ފޯރުކޮށްދީ، ޢާއްމުން ހޭލުންތެރިކުރުމަށްޓަކާ ގެންދާ ޕްރޮގްރާމްތަކުގެ ތެރެއިން މިރޭގެ މި ޖަލްސާއަކީ އިތުރު ބޮޅެއް. އަދި މިރޭގެ މައުޟޫޢަކީ އެންމެ ބޮޑު ޢަދާވާތްތެރިޔަށް. މިރޭގެ ޖަލްސާ ފެށިގެން އެދިޔައީ އަލްޤާރީ އިބްރާހިމް އިމާޒްގެ ކިޔެވުމުން. އެފަހުގަ ދެން އޮންނާނީ މިރޭގެ މައުޟޫޢަށް އިންސާފު ކުރެއްވުން. އާދެ، މިރޭގެ މައުޟޫޢު އެންމެ ބޮޑު ޢަދާވާތްތެރިޔާ އައްޝައިޚް އިލްޔާސް ޙުސައިން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا ونبينا محمد وعلى آله وأصحابه أجمعين. أما بعد. قال الله تبارك وتعالى: يا أيها الناس إن وعد الله حق فلا تغرنكم الحياة الدنيا ولا يغرنكم بالله الغرور. إن الشيطان لكم عدو فاتخذوه عدوا إنما يدعو حزبه ليكونوا من أصحاب السعير. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم بالخير. اللهم لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم علمنا ما ينفعنا وانفعنا بما علمتنا وزدنا علما وأرنا الحق حقا وارزقنا اتباعه وأرنا الباطل باطلا وارزقنا اجتنابه واجعلنا ممن يستمعون القول فيتبعون أحسنه وأدخلنا برحمتك في عبادك الصالحين. އަދި އިސްލާމިކް މިނިސްޓަރ އަޅުގަނޑުގެ އަޚް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރި ލޮބެތި އަޚުންނާ އުޚްތުން، ލޮބެތި ދަރިވަރުން، އަދި ދުރާ ގާތުން އަޅުގަނޑުމެންގެ މި ދަރުސް އަޑުއައްސަވަމުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި މިރޭގެ މައުޟޫޢަށް އިންސާފު ކުރުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. އެކަމަކުވެސް އޭގެ ހުރިހާ ދިމާލަކުން އަލި އަޅުވާ ނުލެވުނު ކަމުގައި ވިޔަސް، އަޅުގަނޑުމެންގެ އީމާންކަން ތާޒާވެ، ކޮބައިތޯ އެންމެ ބޮޑު ޢަދާވާތްތެރިޔަކީ ބުނެލެވޭތޯ އަޅުގަނޑު ބަލާނަން. ދެންމެ މިތާގަ އަޑުއިވިގެން ދިޔަ އާޔަތްތަކުގެ އަލީގަ، އާދެ، އެއީ ފާޠިރު ސޫރަތުގެ ފަސްވަނަ އާޔަތާ ހަވަނަ އާޔަތް. ނަމަވެސް ތަޢާރަފުގަ އަޑުއިވިގެން ދިޔައިރު، އަޅުގަނޑަށް ހީވި ކަހަލަ އެންމެ ބޮޑު ޢަދާވާތްތެރިޔަކީ އަޅުގަނޑު ކަމަށް. ދެން ބައެއް ބޭފުޅުން ކިޔާވެސް އެއްޗެއް މައުޟޫޢަކަށް ޖަހާފަ އޮތީ އެންމެ ބޮޑު ޢަދާވާތްތެރިޔާ. އޭގެ މާނައަކީ ޝޭޚަކީ އެންމެ ބޮޑު ޢަދާވާތްތެރިޔާ. އަދި ދެމީހުންގެ ދުލުގަ ނޫން ހިފޭނެ، ބޭނުން އެއްޗެއް ކީދާނެ. ލޮބެތި އަޚުންނާ އުޚްތުން، އެންމެ ފުރަތަމަ އަޅުގަނޑު މި އާޔަތުގެ ޚުލާޞާ މަފްހޫމެއް ގެންނާނަން. އެއަށްފަހުގަ އޭގެ ހުރި ބައިތަކަށް ކޮންމެސް ވަރަކަށް ދެވޭތޯ ބަލާނަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި މި ހިދާޔަތުގެ އަލިގަދަ ނޫރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަޅުގަނޑުމެންނަށް ބޭނުންވާނެ ހުރިހާ ކަންތައްތަކެއް ބަޔާން ކުރައްވާފަ. އެއްވެސް ކަމެއް ދޫކުރައްވާފައެއް ނެތް. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޅި އިންސާނިއްޔަތާ މުޚާޠަބު ކުރައްވާ މި ވަޙީ ކުރައްވަނީ އޭ މީސްތަކުންނޭވެ. އެއްވެސް ޙާލަތެއްގަ އޭ މުއުމިނުންނެއް ނޫން ވަޙީ ކުރެއްވީ. އޭ މީސްތަކުންނޭވެ. إن وعد الله حق. ﷲ ގެ ވަޢުދު ބަސްފުޅަކީ ތެދު ޙައްޤު ބަސްފުޅެކޭ. އެ ކޮން ވަޢުދެއްތޯ މީ؟ އެ ވަޢުދަކީ މި ދުނިޔެއަކީ ދާއިމަށް ދެމި އޮންނާނެ ތަނެއް ނޫން ކަމަށް، މި ދުނިޔެއަކީ އައިސްފަ ގޮސްފަ ހަދާ ތަނެއް ކަމަށް، ކޮންމެ މީހަކީ މަރުވާނެ މީހެއް ކަމަށް، މަރުވުމަށްފަހު ނިމުނީ ނޫން ކަމަށް، އަލުން އާ ދިރުމަކުން ދިރުއްވާ، ދުނިޔެމަތީގެ ކަންތައްތައް ކުރި ގޮތާ މެދުގަ ސުވާލު ކުރައްވާނެ ކަމަށް. އެއީ ވަޢުދަކީ. ޢަރަބި ބަހުން މި ކިޔަނީ އަލްބަޢުޘް، ފޮނުއްވުން. އަލުން އާ ދިރުމަކު، މަރުވީމަ ނިމުނީ ނޫނޭ. އަލުން އާ ދިރުމަކުން ދިރުއްވާ، ތިޔަބައިމީހުން ދުނިޔެމަތީގަ ކަންތައް ކުރި ގޮތާ މެދުގަ ސުވާލުތައް ކުރެވޭނެކަން އެ ވަޢުދަކީ. އެޔަށް ﷲ މި އިޝާރާ ކުރައްވަނީ إن وعد الله حق. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިއަށް ވަޙީ ކުރައްވަނީ މި ދުނިޔޭގެ ދިރިއުޅުން، މި ދުނިޔޭގެ އަޅުގަނޑުމެން ދިރިއުޅުމަށްޓަކާ މި އުޅޭ އުޅުމުގަ މި ވަޢުދު ތިޔަބައިމީހުން ހަނދާން ނައްތާ ނުލާށި. މި ދުނިޔޭގެ ދިރިއުޅުން ތިޔަބައިމީހުން މި ކަމުގަ ކެހިވެރި ނުކުރާ ހުރި ކަމެއް. އަދި މި ކެހިވެރިކަމުގެ ދަންތުރައިގަ ޖައްސަން އުޅޭ ޝައިޠާނާ ތިޔަބައިމީހުން ކެހިވެރި ނުކުރާ ހުށި ކަމެއް. ولا يغرنكم بالله الغرور. ޝައިޠާނާ ﷲ އެ ލަޤަބު ދެއްވި ކީއްވެކަން އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް ހާމަވެގެން ދާނެ. ދެން އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ ތިޔަބައިމީހުން ރަނގަޅަށް ދަންނާށޭ، ޝައިޠާނާއަކީ ތިޔަބައިމީހުންގެ ޢަދާވާތްތެރިއެކޭ، އެކުވެރިއެއްކަމުގަ ނުދެކޭށޭ، فاتخذوه عدوا. ޝައިޠާނާއީ ތިޔަބައިމީހުންގެ އެކުވެރިއެއް ނޫނޭ، ޢަދާވާތްތެރިއެކޭ، އޭނަ ޢަދާވާތްތެރިއެއް ކަމުގަ ތިޔަބައިމީހުން ދެކޭށޭ. ބަލައިގަންނާށޭ ޢަދާވާތްތެރިއެއް ކަމުގަ. އަޅުގަނޑުމެންގެ މި ދަރިވަރުން ތިބީމަ އަޅުގަނޑު އަބަދުވެސް ކިޔާ އެއްޗެއް، ބެސްޓް ފްރެންޑަކަށް ނަހަދައްޗޭ. އެއީ ސަބަބަކީ އޭނަ އަންނާނީ ބެސްޓް ފްރެންޑަށް ވެގެން. އެ ކޮންމެ މީހަކަށް ވެސް އެނގޭނެ މީ ޢަދާވާތްތެރިއެއްކަން، މީނަ ތިމެންނެ ލަނޑު ދޭންކަން މިއުޅެނީ، ގެއްލުން ދޭނަކަން އެނގިއްޖެނަމަ އެކަކުވެސް ކައިރި ނުވާނެ. އެހެންވީމަ އޭނަ އަންނާނީ އެގޮތަށް. އެހެންވީމަ ﷲ ވަޙީ ކުރެއްވީ، فاتخذوه عدوا، ޢަދާވާތްތެރިއެއް ކަމުގަ ދެކޭށޭ. ސަބަބަކީ، އެސޮރު ބޭނުން ވަނީ ތިޔަބައިމީހުންނާގެން ނަރަކައިގެ ތެރެއަށް ދަތުރު ކުރާށޭ. އެ ކީއްވެތޯ؟ އަޅުގަނޑުމެންގެ ބައްޕަ އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރައްވާ ދެންމެ މިތާގަ އަޑުއިވިގެން ދިޔަ އާޔަތްތައް. އާދެ، އަޢުރާފް ސޫރަތުގެ 11 ވަނަ އާޔަތުން ފެށިގެން، އަޢުރާފް ސޫރަތުގެ 22 ވަނަ އާޔަތުގެ ނިޔަލަށް އަޅުގަނޑުމެން އަޑުއިވިގެން ދިޔަ. ވަރަށް ތަފްސީލްކޮށް ވާހަކަ އެބަހުރި، ތަފްސީލް މިތާގަ ނުދެވޭނެ. އާދަމްގެފާނު ޚަލްޤު ކުރެއްވިއްސުރެން ފެށިގެން މި ޢަދާވަތްތެރިކަން ވަނީ ފެށިފަ. އެހެންވީމަ ﷲ ވަޙީ ކުރެއްވީ މިސޮރު ބޭނުންވަނީ ތިޔަބައިމީހުންނާގެން ނަރަކައިގެ ތެރެއަށް ތިޔަބައިމީހުން ވައްޓާލުމަށޭ. އެއީ އޭނައަކީ ނަރަކަވަންތަވެރިކަންގެ ސިއްކަ ޖެހިފަވާ މީހެއް. އަޑުއިވިގެން ދިޔަ، فاخرج منها مذءوما مدحورا. ނިކަމެތިވެގެންވާ ޙާލުގަ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަޤަބް ދެއްވާފަވަނީ ރަޖީމް. އަޅުގަނޑުމެން ކިޔަވަނީ ނޫންތޯ، أعوذ بالله من الشيطان الرجيم. ރަޖީމް، ދުރުކުރެވިފަވާ، އެއްލާލެވިފަވާ، ރަޙްމަތުން ދުރުކުރެވިފަވާ. އެހެންވީމަ، އެ ސަބަބާ ހުރެ އޭނަ ބޭނުން ވަނީ ތިމެންނަ ފަދައިން އެންމެން ވެސް ނަރަކަވަންތަވެރިން ކަމުގަ ހަދާށޭ، އެހެންވީމަ ތިޔަބައިމީހުން ވިސްނާށޭ. އެ އާދަމްގެފާނު ﷲ ޚަލްޤު ކުރެއްވީ މަށިން. ޖިންނިން ޚަލްޤު ކުރެއްވީ އަލިފާނުން. މަލާއިކަތުން ޚަލްޤު ކުރެއްވީ ނޫރުން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މަލާއިކަތުންގެ ސިފައެއް ވެސް ނުލިބޭނެ. އަޅުގަނޑުމެންނަކީ މަށިން ޚަލްޤު ކުރެއްވި ބައެއް. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ ދަންތުރައިގަ އޭނަ ޖައްސަން ކުރާނެ މަސައްކަތަކީ ކޮބާކަން. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ޚަލްޤު ކުރެއްވި ގޮތާ، ޖިންނިން ޚަލްޤު ކުރެއްވި ގޮތް ބަޔާން ކުރައްވާ، ރަޙްމާން ސޫރަތުގެ 14 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާ އަންގަވަނީ، خلق الإنسان من صلصال كالفخار وخلق الجان من مارج من نار. މުށިތަކެއް ފަދަ ހިކި މަށިން އެ އިލާހު އިންސާނާ ޚަލްޤު ކުރެއްވި. ޖިންނިން ޚަލްޤު ކުރެއްވި ދުންނާރާ އަލިފާނުގެ ހުޅުކޮޅަކުން، ހުޅުގަނޑަކުންނޭ. އެހެންވީމަ ވިސްނާވަޑައިގަންނަވާ. ދުންނާރާ ހަމަ ސީދާ އަލިފާންގަނޑެއް މިހެން އަރާގެން ދާއިރު އެފަދަ އަލިފާނުންނޭ ﷲ ވަޙީ ކުރެއްވީ. مارج من نار، ދުންނާރާ އަލިފާނުގެ ހުޅުގަނޑަކުންނޭ ޖިންނިން ޚަލްޤު ކުރެއްވީ. އެހެންވީމަ ނޫންތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީއްވެހޭ އާދަމްގެފާނަށް ތިބާ ސަޖިދަ ނުކުރީ؟ އެ ސުވާލު ކުރެއްވީމަ އޭނަ ޖަވާބުގަ ބުނީ، خلقتني من نار وخلقته من طين. އިނބައިލާހު ތިމެންނަ ޚަލްޤު ކުރެއްވީ އަލިފާނުންނޭ. އާދަމްގެފާނު ޚަލްޤު ކުރެއްވީ މަށިންނޭ. ދުނިޔެމަތީގަ އަޅުގަނޑުމެން އިންސާނުންނަށް ބަލާލާއިރު އިންސާނުން މިތިބީ ތަފާތު ކުލައެއްގަ، އެކި ކުލަ ކުލަ. އެހެންވީމަ މަށިތައް ވެސް ހުރީ އެގޮތަށް. އެހެންވީމަ ﷲ ވަޙީ ކުރައްވަނީ من صلصال كالفخار. އެއްކުރެވިފަވާ މަށިތަކެއް، އެކި ކުލަ ކުލައިގެ. އެ ހުރިހާ ކުލައެއް އެބަހުރި. ދޮން، ކަޅު، އަޅުގަނޑުމެން މި ކިޔާ ބްރައުން. އަޅުގަނޑުމެން ހިމެނެނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ބްރައުންގަތޯ ކަޅުގަތޯ ނޭނގެ. ކަޅުގަ ބުނެފިޔާ ގޯސްވާނެ. އެހެންވީމަ ވިސްނާ ވަޑައިގަންނަވާ. މި ޝައިޠާނާގެ އެހާ ހިސާބުން އެ ޢަދާވަތްތެރިކަން ފެށުނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ އަންގަވަނީ ބަޤަރާ ސޫރަތުގަ أبى واستكبر. އިންކާރު އެކަނި ކުރީނު. އިންކާރު ކުރުމަށްފަހު ބޮޑާވެސް އޭކި. ﷲ ވަޙީ ކުރެއްވީ، ما منعك ألا تسجد، ކީއްވެހޭ ސަޖިދަ ނުކުރީ؟ ﷲ މޮޅަށް ދެނެވޮޑިގެންވޭ، ދެނެވޮޑިގެން ނުވަނީނު. އެހާ ހިސާބުން އޭނަ އިންކާރުކޮށް، ޢަދާވަތްތެރިކަން އެހާ ހިސާބުން ފެށުނީ. މި ޢަދާވަތްތެރިކަން މިއަދާ ހިސާބަށް ޤިޔާމަތަށް ދާންދެން އޮންނާނެ. ސަބަބަކީ އޭނަ އެދުނީ ﷲ ގެ ޙަޟްރަތުން ކަމަކަށް، ﷲ ގެ ޤާނޫނާ މުޅިން އިދިކޮޅަށް އޭނަ ހުރިހާ ކަމެއް ކުރަން ނިންމި. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޤާނޫނަށް އެބައިން، އެ ޤާނޫނަކީ كل نفس ذائقة الموت، މި ދުނިޔެއަށް އަންނަ ކޮންމެ މީހަކީ ފަނާވެ ނެތި ހިނގާދާނެ. އެއްވެސް މީހަކަށް ދާއިމަށް ދެމިހުރުމެއް ﷲ ލައްވާފައެއް ނުވޭ. އެހެންވީމަ، އެ ޤާނޫނާ ޚިލާފަށް އޭނަ ﷲ ޙަޟްރަތުގައި އެދުނީ، قال أنظرني إلى يوم يبعثون، ޤިޔާމަތް ޤާއިމް ވަންދެން މަށަށް މުހުލަތް ދެއްވާށޭ. ނަމަވެސް ﷲގެ ސުންނަތް ﷲ ބަދަލު ނުކުރައްވާތީ އެދުނީމަ ދެއްވާފި. قال، ﷲ ވަޙީ ކުރެއްވި، إنك من المنظرين إلى يوم الوقت المعلوم. އަބަދަކަށް ނުހުރެވޭނެ، އަޖަލުން އޮންނާނެ، އަޖަލު ހަމަވަންދެން ހުރެވޭނެ. އެހެން އެ ޢަދާވާތްތެރިކަން އެހާ ހިސާބުން ފެށިގެން ކުރިޔަށް މިދަނީ، އެ ޢަދާވާތްތެރިކަމުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މުޅި ދިރިއުޅުން ހަލާކުވެގެން މިދަނީ. އެހެން މި ދިރިއުޅުމުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ އެންމެ މުހިއްމު ނުކުތާއަކީ އެ ޢަދާވާތްތެރިއެއްކަމާ، އެ ސޮރު އަޅުގަނޑުމެން ޢަރަބި ބަހުން މި ކިޔަނީ އިޣްވާ ކުރުން، މަގު ފުރެއްދުމަށްޓަކާ މަސައްކަތް ކުރާނެ ހުރިހާ އުސްލޫބެއް ކީރިތި ޤުރްއާނުގަ ވަނީ ބަޔާން ކުރެވިފަ. އަޅުގަނޑު ޤުރްއާނަށް ބަލާލިއިރު، ޤުރްއާނުގަ މުޅިން ވެސް ހަތަރު ތަނެއް އަޅުގަނޑަށް ފެނިގެން ދިޔައީ. އެއްވެސް ތަނެއްގަ ﷲ ވަޙީ ކުރައްވާފައެއް ނެތް، ولا تتبعوا الشيطان، ޝައިޠާނާ ތަބާނުވާށޭ، އެއްވެސް ތަނެއްގަ ނެތް. މުޅިން ވެސް އައީ، ولا تتبعوا خطوات الشيطان، ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތަބާނުވާށޭ. އެއްވެސް ތަނެއްގަ ނެތް ޝައިޠާނަށް ތަބާނުވާށޭ. މުޅި ޤުރްއާން އަޅުގަނޑު ދިރާސާ ކޮށްލި އަޅުގަނޑު ފެނުނު ހަތަރު ތަނެއް. އެ ބަޤަރާ ސޫރަތުގެ 168 ވަނަ އާޔަތް، يا أيها الذين آمنوا كلوا مما في الأرض حلالا طيبا ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين. މި ކޮންމެ އާޔަތަކާ މެދުގަ ވާހަކަ ދައްކަން ފަށާފި ނަމަ، އަޅުގަނޑުމެންނަށް އެ އިންސާފެއް ނުކުރެވޭނެ. އެ އާޔަތުގެ މަފްހޫމަށް ބަލާލަމާ، އޭ އީމާންވެއްޖެ މީސްތަކުން، މިތާގަ ޚާއްޞަ ކުރެއްވީ ވަކި ބަޔަކު. އެ އީމާންވި މީހުން. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން كلوا مما في الأرض حلالا طيبا، ބިންމަތީގަވާ ތަކެތީން ޙަލާލް ރަނގަޅު ތަކެތި، ދެ ޝަރުޠެއް ޖެއްސެވި. ޙަލާލް ރަނގަޅު. ހަމައެކަނި ޙަލާލު ވެސް އަދި ނުފުދޭނެ، ރަނގަޅު އެއްޗަކަށް ވެސް ވާން ޖެހޭނެ. އެހެންވީމަ ރަނގަޅު ޙަލާލް ތަކެތި ކައިބޯ އުޅޭށޭ. އެއާ ވިދިގެން ވަގުތުން ވަޙީ ކުރައްވަނީ، ولا تتبعوا خطوات الشيطان، ތިޔަބައިމީހުން ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތަބާނުވާށޭ. ޚުޠުވަތުން ކިޔަނީ ފިޔަވަޅަށް ޢަރަބި ބަހުން. ދެން މިއަދުގެ ބަހުރުވައަށް ތަރުޖަމާކޮށްފިނަމަ ބުނެވޭނީ އޭނަގެ ޕްލޭންތަކަށް ތަބާނުވާށޭ. ފަހަރެއްގަ ބޭފުޅަކު ވިދާޅުވާނެ ޝޭޚް ނުބައިކޮށް ތަރުޖަމާ ކުރަނީ. ވުން އެކަށީގެންވޭ. އެއީ ލަފްޒީ ތަރުޖަމާއެއް ނޫން މީގެ މަފްހޫމޭގެ. އޭގެ މާނައަކީ އޭނަގެ ރޭވުންތައް، އޭނަގެ ޕްލޭންތަކަށް ތިޔަބައިމީހުން ތަބާނުވާށޭ. ކީއްވެތޯ ނުވާންވީ؟ ﷲ ގެ ސަބަބު ކުރިއަށް ބަޔާން ކުރެއްވި، إنه لكم عدو مبين. ހަމަކަށަވަރުން އެ ސޮރަކީ، އެ އަޅުގަނޑު ތަރުޖަމާ އެ ސޮރު ޤުރްއާނުގަ ނޯންނާނެ. އެ إنه، އެ ޟަމީރު އެނބުރި ދަނީ އިބްލީސަށް. އެހެންވީމަ އިބްލީސް އެކަލޭގެފާނޭ ނުކިޔެވޭނެ ދޯ. އެހެންވީމަ އަޅުގަނޑު މިކީ އެ ސޮރެއް. އޭނާއަކީ ތިޔަބައިމީހުންނަށް ހުރި ބަޔާންވެ ފާޅުވެގެންވާ، މުބީންގެ މާނައަކީ ބަޔާންވެ ފާޅުވެގެންވާ ޢަދާވާތްތެރިއެކޭ. އެންމެ ބޮޑު ޢަދާވާތްތެރިއަކީ އެއީ. إنه لكم عدو مبين. މި އާޔަތުގަ ވެސް އެސޮރުގެ މި ފިޔަވަޅުތަކަށް ތަބާނުވާށޭ، ރޭވުންތަކަށް ތަބާނުވާށޭ، ޕްލޭންތަކަށް ތަބާނުވާށޭ، އޭގެ މާނައަކީ އެކަހަލަ ކަންތައްތައް އެބަ ހުއްޓޭ. އެއީ ތިޔަބައިމީހުންނަށް ބަޔާންވެ ފާޅުވެގެންވާ ޢަދާވާތްތެރިއެކޭ. ދެވަނަ އާޔަތަށް ބަލާލަމާ، އަލްއަންޢާމް ސޫރަތުގެ 142 ވަނަ އާޔަތް. އެ އާޔަތުގަ ހަމަ މި ކެއުމުގެ ވާހަކަ ބޮޑަށް އައި. ކޮންމެސް ވަރަކަށް އަޅުގަނޑު އޭގެ ތަފްސީލަށް ދާނަން، ވަރަށް ކުރުކޮށް، ތަފްސީލް މާބޮޑަކަށް ނުދޭނަން އޭގެ. كلوا مما في الأرض، كلوا مما رزقناكم ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين. ތިޔަބައިމީހުންނަށް ﷲ ދެއްވި ތަކެތި ތިޔަބައިމީހުން ކައިބޯ އުޅޭށޭ. މިތާގަ ނެތް ޙަލާލެކޭ ވެސް، މިތާގަ ނެތް ރަނގަޅު އެއްޗެއްސެކޭ ވެސް. އެ ކުރީގެ ތަފްސީލް އަތުވެއްޖެ. فكلوا مما رزقكم الله ولا تتبعوا خطوات الشيطان. ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތިޔަބައިމީހުން ތަބާ ނުވާށޭ. ހަމަކަށަވަރުން އެސޮރަކީ ތިޔަބައިމީހުންނަށް ހުރި ބަޔާންވެ ފާޅުވެގެންވާ ޢަދާވާތްތެރިއެކޭ. ނިކަން ބައްލަވާ ހުރިހާ އާޔަތެއްގެ ގޮތަށް. ތަބާ ނުވާށޭ އަމުރު ކުރެއްވުމާ އެކުގަ އެއީ ޢަދާވާތްތެރިއެއް ކަމުގަ ދެކޭށޭ، ޢަދާވާތްތެރިއެކޭ. ތިންވަނަ އާޔަތް. ބަޤަރާ ސޫރަތުގެ 208 ވަނަ އާޔަތް. يا أيها الذين آمنوا ادخلوا في السلم كافة ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން އެންމެން އެކުގަ އިސްލާމް ދީނަށް ވަންނާށޭ. އެއީ މަފްހޫމަކީ. މި ތަރުޖަމާ މީ މި އާޔަތުގެ މަފްހޫމެއް. ތިޔަބައިމީހުން އެންމެން އެކުގަ އިސްލާމް ދީނަށް ވަންނާށޭ. ولا تتبعوا خطوات الشيطان، އެއްވެސް ޙާލަތެއްގަ ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތަބާނުވާށޭ. ސަބަބަކީ އެއީ ތިޔަބައިމީހުންނަށް ހުރި ބަޔާންވެ ފާޅުވެގެންވާ ޢަދާވާތްތެރިއެކޭ. ހަތަރުވަނަ އާޔަތަކީ ނޫރު ސޫރަތުގެ 21 ވަނަ އާޔަތް، يا أيها الذين آمنوا لا تتبعوا خطوات الشيطان، ومن يتبع خطوات الشيطان فإنه يأمر بالفحشاء والمنكر ولولا فضل الله عليكم ورحمته ما زكى منكم من أحد ولكن الله يزكي من يشاء والله سميع عليم. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، މި އާޔަތުގަ އެހެން އެއްވެސް ކަމެއްގެ ވާހަކަ ނެތް، ހަމަ ސީދާ މިއައީ ތިޔަބައިމީހުން ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތަބާނުވާށޭ، އެހެނީ ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތަބާ މީހާ ރަނގަޅަށް ދަންނާށޭ، އެސޮރު އަބަދުވެސް އަމުރު ކުރާނީ ތިޔަބައިމީހުންނަށް ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތަކަށޭ. އޭގެ މާނައަކީ ސޮރު ދުވަހަކުވެސް ހެޔޮކަމަކަށް އަމުރު ނުކުރާނެ. އެހެންކަމުން އަބޫ ހުރައިރާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހުއަށް އާޔަތުލް ކުރްސީ ބުނެދިނީމާ، އެކަލޭގެފާނު އެއަށް އިޝާރާތް ކުރެއްވީ، صدقك وهو كذوب. އޭނަ ބުނީ ތެދެކޭ، އެކަމަކު އެސޮރަކީ ދޮގުވެރިއެކޭ. އެހެންވީމަ މިއިން އެނގުނު އެއްޗަކީ ދޮގުވެރިޔަކުވެސް ތެދެއް ބުނެފާނެ. ރަނގަޅު އެއްޗެއް ބުނެފާނެ. އެކަމަކު އޭނަކީ ދޮގުވެރިއެކޭ. އެއީ އޭނަގެ ސިފަޔަކީ، يأمر بالفحشاء والمنكر. އޭނަ އަބަދުވެސް އަމުރު ކުރާނީ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތަކަށް. ހެޔޮ ކަންތައްތަކަށް ދުވަހަކުވެސް އަމުރެއް ނުކުރާނެ. އެއީ އޭނަގެ މައިގަނޑު މަޤްޞަދަކީ. ﷲގެ ފަޟްލުވަންތަވެރިކަމާ ދަރުމަވަންތަވެރިކަން ނެތް ނަމަ، ތިޔަބައިމީހުންގެ ތެރެއިން އެކަކުވެސް ފާފަތަކުން ސާފުޠާހިރު ނުވާނެ. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ولكن الله يزكي من يشاء. ﷲ އިރާދަ ކުރައްވާ އަޅަކު ފާފަތަކުން ސާފުޠާހިރު ކޮށްދެއްވައޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ މޮޅަށް އައްސަވާވޮޑިގަންނަވާ، މޮޅަށް ދެނެވޮޑިގަންނަވާ އިލާހެއް. މި ހަތަރު އާޔަތުގަ ވެސް މުޅިން ވެސް މިވަނީ ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތިޔަބައިމީހުން ތަބާ ނުވާށޭ. ސަބަބަކީ އެއީ ތިޔަބައިމީހުންނަށް ބަޔާންވެ ފާޅުވެގެންވާ ޢަދާވާތްތެރިއެކޭ. ބަޤަރާ ސޫރަތުގެ 168 ވަނަ އާޔަތުގަ މިއައީ، يا أيها الذين آمنوا كلوا مما في الأرض حلالا، ބިންމަތީގަވާ ތަކެތިން ޙަލާލް ރަނގަޅު ތަކެތި ކައިބޯޅޭށޭ. އަސްލު އިންސާނާ ދުނިޔޭގެ ދިރިއުޅޭ އުޅުމުގަ އިންސާނާގެ ހަށިގަނޑު ހެދިބޮޑުވުމަށްޓަކާ އެންމެ މުހިއްމު އެއް އެއްޗަކީ ވަޔާ ފެން. މި ދެން އެއާ ނުލާ އިންސާނާ ނޫޅެވޭނެ އެއްޗެއް. ވައި ލިބެން ޖެހޭނެ، އަޅުގަނޑު މިކިޔާ އޮކްސިޖަން ލިބެން ޖެހޭނެ، ފެން ލިބެން ޖެހޭނެ. އެ ދެން ވަރަށް ފަސޭހައިން ހުރި އެއްޗެއް. ދެން ހުރި އެއްޗަކީ ކާއެއްޗެހި. އެ ކާއެއްޗެހި ބޭނުންކޮށްގެން ނޫނީ އޭނަގެ ހަށިގަނޑު ހެދިބޮޑުވެގެން ކުރިޔަކަށް ނުދާނެ. ހަށިގަނޑު ފުރިހަމަ ޞިއްޙަތެއްގަ ބެހެއްޓުމަށްޓަކާ ކެއުން ލާޒިމް. އެހެންމަ ﷲ ވަޙީ ކުރެއްވީ މި ކެއުމުގެ މައްސަލާގަ އެސޮރު ވަންނާނެ. އެއީ އާމްދަނީ ހޯދުމަށްޓަކާ އިންސާނާ ބޭނުންވާނެ ކާން ބޯން މަސައްކަތްކޮށްގެން އާމްދަނީ ހޯދަން، އެ ހޯދުމުގަ އޭނަ ވަންނާނެ. ވަޔަކަށް ނުވަދެވޭނެ، ފެނަކަށް ނުވަދެވޭނެ، އެ ﷲގެ ނިޒާމެއްވީމަ. އެކަމަކު މި މަސައްކަތް ކުރުމުގަ އޭނަ އިންސާނާ އެ އެއްޗެއް އެ ހޯދަނީ ﷲ އެންގެވި ގޮތުގަތޯ ނޫންތޯ އޭގަ އޭނަ މައްސަލަ ޖައްސާނެ. އެހެންވީމަ، ޙަރާން އެއްޗެހިތައް ވެސް ޒީނަތްތެރިކޮށްފައި ޚުޠުވާތް އޭނަގެ ޕްލޭންތައް ހުންނަ ގޮތް ވަރަށް ތަފްޞީލްކޮށް ޤުރްއާނުގަ ހުރި ބަޔާން ކުރެވިފަ. އޭނަ އަމިއްލަ ބުނޭ، އެސޮރު އަމިއްލަ ބުނޭ. ތިމަންނަ ހަދާނީ މިހެންނޭ. އޭގެ ތަފްޞީލަށް އަޅުގަނޑު ދާނަން ކޮންމެސް ވަރަކަށް. އެހެންމަ ﷲ ވަޙީ ކުރެއްވީ، ތިޔަބައިމީހުން ޙަލާލް ރަނގަޅު ތަކެތި ކާށޭ. ކޮންމެ އެއްޗެއް ނޫނޭ. އެހެންކަމުން މުއުމިނުންގެ ސިފަޔަކަށް ވާންޖެހޭނީ، އޭނަ ކާން ބޯން ބޭނުންކުރާ ކޮންމެ އެއްޗަކީ ޙަލާލް އެއްޗެއް ކަމުގަ ވާންޖެހޭނެ، ރަނގަޅު އެއްޗެއް ކަމުގަ ވާންޖެހޭނެ. އެއިރުން އޭނަގެ ހަށިގަނޑަށް އޭގެ އަސަރު ކުރާނެ. އެއީ ކާއެއްޗެހީގެ އަސަރު ހަށިގަނޑަށް ވަރަށް ބޮޑަށް ކުރާނެ. ވަރަށް ބޮޑަށް ކުރާނެ. ޙަރާން އެއްޗެއް ކާކަމަށް ވަނީނަމަ، ހެޔޮ ކަންތައް ކުރުމުން އޭނަ ދުރަށްދާނެ. ރަނގަޅު ތަކެތި ކާބޯ އުޅޭ ކަމަށް ވަނީނަމަ، ހެޔޮ ކަންތައް ކުރުމަށް އޭނަ މަގުފަހިވާނެ. އެހެން ވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބީ ބޭކަލުންނާ މުޚާޠަބު ކުރެއްވިއިރުވެސް، މުޚާޠަބު ކުރެއްވީ، يا أيها الرسل كلوا من الطيبات واعملوا صالحا. އޭ ރަސޫލު ބޭކަލުންނޭ، ތިޔަބައިމީހުން ޙަލާލް ރަނގަޅު ތަކެތި ކާބޯ އުޅޭށޭ، އަދި ހެޔޮ ޢަމަލުތައް ކުރާށޭ. އެ ހެޔޮ ޢަމަލުތައް ކުރުމަށް މަގުފަހިވާނެ އެންމެ ބޮޑު ވަސީލަތަކީ ޙަލާލް ތަކެތި ކާބޯ އުޅުން. އެހެންވީމަ މި އާޔަތުގަ ވަޙީ ކުރެއްވީ، ބިންމަތީގަވާ ތަކެތިން ޙަލާލް ރަނގަޅު ތަކެތި ކާބޯ އުޅޭށޭ. އަދި ﷲ ދެއްވި އެއްޗެއް، ﷲ ނުދެއްވާނެ ޙަރާން އެއްޗެއް. ﷲ އަމުރު ކުރެއްވީ ޙަލާލް ގޮތުގަ ހޯއްދެވުން. އެހެންކަމުން އަބޫ ނުޢައިމް އެކަލޭގެފާނުގެ ޙިލްޔާގަ ބަޔާން ކުރެއްވި ރިވާޔަތެއްގަ އައިސްފަވޭ، ޖިބްރީލް އަމީން ވަޑައިގެންފަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ދަންނަވަނީ، އެއިން އިޝާރާތް ކުރައްވާ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إن روح القدس نفث في روعي فقال إن نفسا لن تموت حتى تستكمل رزقها وتستوعب أجلها، وتستوعب رزقها وتستكمل أجلها. فاتقوا الله وأجملوا في الطلب ولا يطلبنكم الله بشيء، ولا يطلبن أحدكم استبطاء الرزق أن يطلبه في معصية الله، فإن ما عند الله لا ينال إلا بطاعته. ޙަދީޘުގެ މަފްހޫމަކީ، ޖިބްރީލް އަމީން ވަޑައިގެންފަ ތިމަން ނަބިއްޔާގެ އަރިހުގަ ވިދާޅުވިއޭ، އެއްވެސް ނަފްސެއް އެ ނަފްސަކަށް ކަނޑައެޅިފަވާ އަޖަލު ހަމަ ނުކޮށް، އެ ނަފްސަކަށް ކަނޑައެޅިފަވާ ރިޒުގު ނުކާ މަރެއް ނުވާނެ. އެ ޔަޤީން ކަމެއް، އޭނަޔަށް ދުނިޔެމަތީގަ ﷲ ކަނޑައަޅުއްވާ ދެއްވާފަވާ އަޖަލު ފުރިހަމަ ކުރާނެ، އަދި އެ ކަނޑައެޅިފަވާ ރިޒްގު ވެސް އޭނަ ކާއިގެން ނޫނީ މަރެއް ނުވާނެ. އެހެންވީމަ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ، އަދި ޙަލާލް ގޮތުގަ ނޫނީ ރިޒްގު ނުހޯދާށޭ. އެއްވެސް ޙާލަތެއްގަ ލިބޭ އާމްދަނީ މަދުވެގެން، ލިބޭ އެތިކޮޅު މަދުވީތީވެ، އެ އިތުރުކުރުމަށްޓަކާ ޙަރާން ގޮތް އިޚްތިޔާރު ނުކުރާށޭ. ސަބަބަކީ ﷲ އެ ދެއްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ގޮތުގަ އެއްޗެއްތައް ނުދެއްވާނެ. މީހާ ލިބިދާނެ. ނަމަވެސް އޭނަގެ މުޅި ދިރިއުޅުން ބަނގުރޫޓުވާނެ. އެއީ ޝައިޠާނާގެ ދަންތުރައެއް. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާއިދާ ސޫރަތުގެ 91 ވަނަ އާޔަތުގަ ވަޙީ ކުރެއްވީ، إنما يريد الشيطان أن يوقع بينكم العداوة والبغضاء في الخمر والميسر ويصدكم عن ذكر الله وعن الصلاة فهل أنتم منتهون. އެސޮރު ބޭނުމަނީ ތިޔަބައިމީހުންގެ މެދުގަ ޢަދާވާތްތެރިކަމާ، ދެކޮޅުވެރިކަމާ، މި ކަންތައްތައް ފެތުރުމަށާ އަދި ތިޔަބައިމީހުން ﷲ ހަނދުމަކުރުމުން ދުރުކުރުމަށޭ. ތިޔަބައިމީހުން ހަމަ ނުވިސްނެނީހޭ؟ ތިޔަބައިމީހުން މިކަމާ ދުރުހެލިވާނެ. ނަހީ ކުރެއްވި. އެހެންވީމަ، މި ކެއުމުގެ އަސަރު ވަރަށް ބޮޑަށް ކުރާނެ. މި މޫސުމަކީ ޙައްޖު މޫސުމް. ޙައްޖުގެ މާތް އަޅުކަން އަދާކުރުމަށްޓަކާ ދުނިޔޭގެ އެތަން މިތަނުން މީހުން އެ މާތް ބިމަށް ދަތުރުކޮށްފަ ދާ ދިއުމުގަ އެތަނަށް ގޮސް އެންމެން ވެސް ދެން އުފުލާލާނެ. އެ ﷲ ދެއްވާނދޭ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ އިޝާރާތް ކުރައްވާފަނީ، إن الرجل يطيل السفر، ދިގު ދަތުރެއް ކޮށްފައިދާނެ. އެއީ ޙައްޖު ޢުމްރާގެ އަޅުކަން އަދާ ކުރަން ދާ މީހާ ވާނެ. أشعث أغبر، އޭނަގެ ފޭރާން ވަނީ ހިރަފުސް އަރާފައި، ބޯ ވަނީ ވިއްސި ވިހާލިވެފައި، ބަލާލީމަ ވަރަށް ދިގު ދަތުރެއް ކޮށްފާ މީހެއް. ދެން އުފުލާފަ يمد يديه إلى السماء. ދެން އުފުލާފަ، އޭ ﷲ މަގޭ ފާފަ ފުއްސަވާ ދެއްވާނދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބީ ޙަދީޘް ކުރައްވަނީ، ومطعمه حرام، އޭނަގެ ކެއުމަކީ ޙަރާން އެއްޗެއްސެއް. ومشربه، އޭނަ ބޮއިފަވާ އެއްޗެއްސަކީ ޙަރާމެއް. އޭގެ މާނައަކީ ޙަރާން ގޮތުގަ ހޯދައިގެންނޭ ކައިފަވަނީ. ޙަރާން އެއްޗެއް ނުކޭ ކަމުގަ ވިޔަސް، ޙަރާން ގޮތުގަ އާމްދަނީ ހޯދައިގެން އެއްޗެއް ގަނެގެން ކާފިނަމަ އެވެސް ދާނީ އޭގެ ތެރެއަށް. ނުވަތަ ޙަލާލް ނޫން އެއްޗެއް ކާފިނަމަ އެވެސް އޭގެ ތެރެއަށް ވަންނާނެ. އޭނަގެ ކެއުން ޙަރާމެއް، އޭނަގެ ބުއިން ޙަރާމެއް. وملبسه حرام، އޭނަ ލާގެން ހުރި ފޭރާން ވެސް ޙަރާމް. އޭގެ މާނައަކީ އެ ފޭރާން ވެސް ގަނެފަވަނީ ޙަރާން ރުފިޔާއިންނޭ. ޙަލާލް ގޮތުގަ ނޫނޭ ހޯދީ. وغذي بالحرام، އޭނަގެ ހަށިގަނޑު ހެދި ބޮޑުވެފަ ވަނީ ވެސް ޙަރާން ތަކެތި ކާއިގެންނޭ. فأنى يستجاب له، އޭނަގެ ދުޢާ ކޮންތަނަކުންހޭ އިޖާބަ ވާނީ؟ އެހެންވެ ދެން އިންސާނާގެ ޝަކުވާ އަންނަނީ ވަރަށް ދުޢާ ކޮށްފީމޭ، އިޖާބައެއް ނުވޭ. ސަބަބަކީ ކެއުމުގެ އަސަރު އޭގެ ކުރީ. އެ ޝައިޠާނާ ވަންނަ އެންމެ ބޮޑު ދޮރަކީ އެ ދޮރު. ޙަރާމް ޒީނަތްތެރިކޮށްފަ ދެއްކުން މި އެއްޗެއް ނޫނޭ. އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ވަރަށް ފުންކޮށް ވިސްނާލަން އެބަޖެހޭ. އެ ސޮރަކީ ޢަދާވާތްތެރިއެއް. އެ ސޮރު އަޅުގަނޑުމެންގެ ދަންތުރާ، އަޅުގަނޑުމެން ދަންތުރާގަ ޖައްސަން މަސައްކަތް ނުކުރާނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. އެ ސޮރު ދުވަހަކުވެސް ނާންނާނެ ނުބައި ތަންތަނަށް. މިސާލަކަށް ރާބޯ ތަނަކަށް ނުދާނެ، ޒިނޭ ކުރާ ތަނަކަށް ނުދާނެ. ސަބަބަކީ އަޅުގަނޑުމެން މި ޒުވާން ކުދިން ބުނާހެން އޯލްރެޑީ އެ ޝައިޠާނާ. އެހެން އެތަނަށް ދާކަށް ނުޖެހޭނެ. ދާނީ މިސްކިތަށް. ހެޔޮ ކަންތައް ކުރާ ތަނަކަށް. އެހެންވީމަ ނޫންތޯ އޭނަ އަޢުރާފް ސޫރަތުގެ 16 ވަނަ އާޔަތުގައި ވެސް އެ ﷲ ގެ ޙަޟްރަތުގަ ތަޙައްދީ ކުރިއިރު ތަޙައްދީ ކޮށްފަ ބުނީ، قال فبما أغويتني لأقعدن لهم صراطك المستقيم. އިބައިލާހުގެ ސީދާ މަގަށް ވާސިލްވެ ނުދިނުމަށްޓަކާ ހުރަސްއެޅުމަށް ތިމެންނަ ކުރިމަތިލާނަމޭ. ކުރިމަތިން އަންނާނަމޭ. ފަހަތުން އަންނާނަމޭ. ދެފަރާތުން އަންނާނަމޭ. އޭނައިން އެއްވެސް ގޮތަކަށް ކުރިޔަށް ދިޔަ ނުދޭނަމޭ. އޭގެ މާނައަކީ އަނބުރާނެ. އަޅުގަނޑު ކިޔަނީސް ބުމަރެއްހެން އަނބުރާނަމޭ. ކުރިމަތިން އަންނާނަމޭ، ފަހަތުން އަންނާނަމޭ، ދެފަރާތުން. އެކަމަކު އަޅުގަނޑުމެން ހަނދާން ނެތިއްޖެ އެ ސޮރު އެއްފަހަރު ވެސް މަތިން އަންނާނަމޭ. އަޅުގަނޑު އަބަދުވެސް ކިޔަން ދޮއްތޯ އުއްޕަރު ވާލާ. މަތީ ފަރާތެއް. އެ ﷲ ގެ ރަޙްމަތް އަންނަނީ މަތިން މައްޗަށް، އޭނަކަށް އިޝާރާތް ނުކުރެވޭނެ. އަދި ބިމަށް ވެސް އޭނަ އިޝާރާތް، އެ ހަފަރާތް ވަނީ. އިންސާނާގެ ވަށާގެ ވަންނަ ހަފަރާތް، މަތި ތިރި، ދެފަރާތް ކުރިމަތި ފަހަ، ހަތް ހަފަރާތް. އޭނަ ބުނި ހަތަރު ފަރާތުގެ ވާހަކަ. އޭނަ އިންސާނާ ސަޖިދަ ކުރީމަ ﷲގެ ޙަޟްރަތަށް އެންމެ ބޮޑަށް ކުއްތަންވާ ގޮތް ވަނީ. ޢުބޫދިއްޔަތު އޭނަ އެންމެ ބޮޑަށް ދައްކާނީ ސަޖިދަ ކޮށްފަ އެސޮރު ސަޖިދަ ނުކުރީ. އެހެންވީމަ އޭނަ ވާހަކަ ނުދައްކާނެ. އެސޮރު ވާހަކަ ނުދައްކާ. އެ އިންސާނާ ސަޖިދަ ކުރީ. ސަޖިދަ ކޮށްފަ އެހެންވީމަ އޮންނަނީ أقرب ما يكون العبد من ربه وهو ساجد. އޭނައަކީ އިންސާނާ މިހެން ކޮޅަށް ހުއްޓިގެން ހުންނައިރު އޭނަގެ އެންމެ މާތް ގުނަވަނަކީ އޭނަގެ މޫނުމަތި، މޫނުމަތީގަސް ނޭފަތާ ނިއްކުރި، އޭނަ ބިންމަތީގަ ތިރިކޮށްލާފަ ކިޔަނީ ކީކޭތޯ؟ سبحان ربي الأعلى. ﷲގެ މަތިވެރިކަމުގެ ހުސްޠާހިރުވަންތަކަމާއި، މަ ނިކަމެއްޗޭ، މަގެ އެންމެ މާތް ގުނަވަން މިވަނީ ތިރިކޮށްފައޭ ﷲ. اللهم اغفر لي، މަށަށް ފުއްސަވާދެއްވާ. އެހެންވީމަ އިންސާނާގެ ދަރަޖަ މަތިވެރި. އެހެންވީމަ އޭނަ ވާހަކަ ނުދައްކާ. ޢުބޫދިއްޔަތުގެ އެންމެ ވަރުގަދަ ސިފަ އަންނަނީ އެތަނުގަ. ދެން އަންނަނީ ރަޙްމަތް އަންނަނީ މަތިން. އެހެންވީމަ މަތީގެ ވާހަކަ އޭނަ ނުދައްކާ. އޭނަ ބުނީ ހަތަރު ފަރާތުން އަންނަނީ. އެހެންވީމަ އަބަދުވެސް މި ތުއްތު ކުދީންނަށް އިޝާރާ ކުރަން އަޅުގަނޑު އަބަދުވެސް ބުނަން، މައްޗާ ގުޅޭނެ ނަންބަރު އަޅުގަނޑު ދީފާނަމޭ، 24434. 24434. ވަރަށް ފަސޭހަ ނަންބަރަށް ގުޅާލީމަ ހަމަ ދިރާގު ނަންބަރާ ވަތަނިއްޔާ މިހާރު ޕްރޮމޯޝަނަށް ވުރެ ވެސް ދަށަށް ވެއްޓޭނެ. ދިރާގާ ވަތަނިއްޔާ. އެއީ ކުންފުނި އަޅުގަނޑު އެއްޗެކޭ ކިޔަނީ މި ހަމަ ވިސްނާދޭން މިސާލަކަށް އަޅުގަނޑު ކީ އެއްޗެއް. އެ ހަ ނަންބަރަށް ޑައިލް ނުކުރާ ހިނދަކު ނުގުޅޭނެ، އެއް ނަންބަރު ވެސް މަދުވެއްޖެ ނަމަ ނެތި ގުޅާ ނަންބަރެއްގެ ފޯނެއް ނޯވޭ. އެނޫނިއްޔާ ނަންބަރު ރަނގަޅު، އެކަމް ރޭންޖު ނުލިބިއްޖެސް ނުގުޅޭނެ. އެކަމް މި ނަންބަރުގެ މޮޅުކަމަކީ، އެއިން ކޮންމެ ނަންބަރަށް ޑައިލް ކުރިޔަސް ގުޅޭނެ. ނުގުޅިގެން ވާހަކަ ނުދެއްކޭނެ އެއްވެސް ތަނެއް ނޯންނާނެ. އަދި ދެގަޑި ތިން ގަޑިއިރު އޭނަ ވާހަކަ ދެއްކިޔަސް ބައިލޯ ލާރިޔަސް ޕޭ ކުރަން ނުޖެހޭނެ. އެހެން ކޮން ނަންބަރެއްތޯ މޮޅީ؟ ލޮބެތި ދަރިވަރުން ކޮން ނަންބަރެއް މޮޅީ؟ 24434ތޯ ނުވަތަ މި 7 ނަންބަރުތޯ؟ މި ނަންބަރު މޮޅީ. އެއީ މައްޗާ ގުޅޭ ނަންބަރު. ސަބަބަކީ ﷲގެ ޙަޟްރަތާ ގުޅުން ބަދަހިވާ އެއްޗެއް. صلة بين العبد وربه. އެހެންވީމަ އެސޮރު ދުވަހަކުވެސް ނުބުނާނެ މަތިން އަންނަ ވާހަކަ. އަދި ކޮންމެއަކަސް ދެން އަޅުގަނޑު ބަލާލަން ބޭނުންވަނީ އެސޮރު މި ޢަދާވާތްތެރިކަން ފާޅުކުރީ އެތަނުގަ އަޅުގަނޑުމެންގެ ބައްޕަޔާ މަންމަ އާދަމާ ޙައްވާ ޢަލައިހިމައްސަލާމް. އަޢުރާފް ސޫރަތުގެ 19 އާޔަތުގަ ވަރަށް ތަފްޞީލުކޮށް އޮންނާނެ، فوسوس لهما الشيطان ليبدي لهما ما وري عنهما من سوآتهما. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގެ ލައްވާފަ ވަޙީ ކުރެއްވީ، ބޭނުން ތަނަކުން ކައިގެން ބޭނުން ގޮތަކަށް އުޅޭށޭ، އެކަމަކު ولا تقربا هذه الشجرة، މި ގަހާ ކައިރި ނުވާށޭ، ވަކި ގަހަކަށް ކަނޑައަޅުއްވާފަ. މިކަން ﷲ ނަހީ ކުރެއްވި ކަންތައްތައް ކުރުވުމަށްޓަކާ އޭނަ އައި ގޮތް. ﷲ ވަޙީ ކުރެއްވި فوسوس، ވަސްވާސް ދީނެ. މެސެޖްތައް ފޮނުވާލި. ކޮންކަހަލަ؟ އެ ފޮނުވާނެ ގޮތް އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ. ﷲ އެސޮރު ހެއްދެވި އަލިފާނުން އަޅުގަނޑުމެންނަކަށް އެސޮރު ނުފެންނާނެ، އެސޮރު އެކަމަކު އަޅުގަނޑުމެން ދެކޭނެ. އަޢުރާފް ސޫރަތުގެ ވަރަށް ތަފްޞީލުކޮށް މި ވާހަކަ އޮންނާނެ ބަޔާން ކުރެވިފަ. އެހެންވީމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަނީ، إن الشيطان يجري من الإنسان مجرى الدم. އިންސާނާގެ ހަށިގަނޑުގެ ތެރޭގަ މި ލޭ ނާރުތަކުގެ ތެރޭގަ ދައުރު ކުރާ ފަދައިން އެސޮރު ވަސްވާސްތަކެއް ދޭން ދައުރު ކުރާނެ. ކިހިނެއްތޯ ސަލާމަތްވާނީ؟ އެބަ ސަލާމަތްވާނެ. މި ނަންބަރުތަކާ ގުޅާގެން އާޔަތުލް ކުރުސި، އިޚްލާޞް، ފަލަޤް، ނާސް މިކަމަށްޓަކާ ބައިވެލެއްވުނީ، އޭރުން އެސޮރުގެ މި ހުރިހާ ކަމަކުން ސަލާމަތްކަން ލިބޭނެ. ނަތީޖާ ގޮތުން އެއްކަލަ ޑިޓޯލް ސާބޫން ބޭނުން ކުރީމަ، މި ޖަރާސީމްތަކާ ދުރުވެގެން ދާއޭ ކިޔާފަ މި އިޝްތިހާރު ކުރާ އިޝްތިހާރު ކުރުމަށްވުރެ މާ ވަރުގަދަ އިޝްތިހާރަކަށް މީތި ވާނެ. އެޓަމް ބޮމެއް އާޔަތުލް ކުރުސި. އިބްލީސް އަޅުގަނޑުމެންގެ ޅަދަރީންނަށް ކިޔާދެންވީ، ގެން ނުކުންނަ ދުޢާ ކިޔާދެންވީ، بسم الله توكلت على الله لا حول ولا قوة إلا بالله. ﷲ ޙަޟްރަތުން ނިދާ އަންނަނީ كفيت ووقيت وهديت وتنحى عنه الشيطان. އެކަމަކު އަޅުގަނޑުމެން މި އެއްޗިތައް ޤަބޫލެއް ނޫން. އަޅުގަނޑުމެން ދިޔައީ މުޅި މާއްދިއްޔަތަށް. އެ ދުޢާ ކިޔާގެން ނުކުމެއްޖެ ނަމަ، ﷲ އަށް ވަކީލުކޮށްފަ އިލާހުގެ ނަންފުޅާ އެކުގަ ތިމެންނަށް މި ފެށީ. ﷲގެ ޙަޟްރަތުން ނިދާ އަންނަނީ އޭ ތިމަން އިލާހުގެ އަޅާއޭ، ތިބާ ރައްކާތެރި ކުރެވިއްޖެ. ތިބާއަށް ތެދުމަގު ލިބިއްޖެ. ތިބާ ސަލާމަތް ކުރެވުނީއޭ. ޝައިޠާނާ އޭނާ ދުރަށް ދުވެފަ ދާނެ. އޭގެ މާނައަކީ އެއްކަލަ ކިޓާނޯސް ވުރެ މާ ވަރުގަދަ މި ރައްކާތެރިކަމެއް. އެ ކީއްވެ؟ އެ ރައްކާތެރިކަން އަޅުގަނޑުމެންނަށް މިއަދު ނުލިބުނު. އެސޮރު އައީ ބެސްޓް ފްރެންޑަކަށް ވެގެން އައިސް އަޅުގަނޑުމެން އެންމެން ގޯޅި އަޅުވާލި. ބައްލަވާލައްވާ ކިހިނެއްތޯ ހެދީ؟ ﷲ ވަޙީ ކުރެއްވީ މި ގަހާ ކާރި ނުވާށޭ. އެސޮރު އައިސް ބުނަނީ، وقال ما نهاكما ربكما عن هذه الشجرة. އޭނަ މަގުފުރައްދަން ގެންގުޅޭ އުސްލޫބުގެ ތެރޭގަ މި އާޔަތް މިތާގަ ބާއްވާފަ އަޅުގަނޑު ދާނަން ހިޖުރު ސޫރަތުގެ 39 ވަނަ އާޔަތަށް. އެ އާޔަތުގަ އެސޮރު ބުނަނީ ﷲގެ ޙަޟްރަތުގަ ތަޙައްދީ ކުރަމުން، قال رب بما أغويتني لأزينن لهم في الأرض ولأغوينهم أجمعين. އޭނަ އަމިއްލަ މި ސަބަބުވެސް ބުނެދިން. އިބައިލާހު ތިމެންނަ އިބައިލާހުގެ ރަޙްމަތުން މަޙްރޫމް ކުރެއްވި ސަބަބަށްޓަކާ، ތިމެންނަ އިބައިލާހު ނަހީ ކުރެއްވި ކަންތައްތައް ބިންމަތީގަ ޒީނަތްތެރިކޮށްފަ އޮފް އަރުވާފަ މީސްތަކުންނަށް ދައްކާގެން އެ އެންމެން މަގުފުރައްދާނަމޭ. ޞާދު ސޫރަތުގެ 28 ވަނަ އާޔަތުގަ އެސޮރު ތަޙައްދީ ކުރިއިރު ބުނީ، فبعزتك. އެސޮރަށް އެނގޭ ﷲގެ ޢިއްޒަތާ ނުލާ، ﷲ ގަންދީ ހުވާކޮށްގެން ނޫނީ މިން ކަމެއް ނުވާނެކަން. އެހެންވީމަ އެސޮރު އެތާގަވެސް ބުނީ، އިބައިލާހުގެ ޢިއްޒަތް ގަންދީ ބުނަމޭ، لأغوينهم، އެންމެން މަގުފުރައްދާނަމޭ، އެކަކުވެސް ދޫނުކުރާނަމޭ. ދެން ކިހިނެއްތޯ އަޅުގަނޑުމެން ސަލާމަތްވާނީ؟ އެހެންވެ ތިމެންނަ އިބައިލާހު ނަހީ ކުރެއްވި ކަންތައްތައް ކުރުވުމަށްޓަކާ އެމީހުންނަށް އިޙްސާސްވެސް ނުވާ ގޮތަށް އެންމެ މުހިއްމު އޭނަގެ ތިއަރީއަކީ، އޭނަގެ ޕްލޭނަކީ އެ ޒީނަތްތެރިކޮށްފަ ދެއްކުން އެންމެ ފުރަތަމަ ކަން. އޭނަ އަމިއްލަ ބުނި. އެކަމަށް ﷲ ވަޙީ ކުރެއްވީ، އޭނަ އަމިއްލަ ބުނި އެހެން ޖުމުލައެއް، إلا عبادك منهم المخلصين. އިބައިލާހުގެ އަޅުންގެ ތެރެއިން އިޚްލާޞްތެރި ތެދުވެރިން އެމީހުން ތިމެންނަކަށް ނުކުޅެވޭނެ. އޭނަ އަމިއްލަ ބުނި. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހިޖުރު ސޫރަތުގެ 42 ވަނަ އާޔަތުގަ، قال هذا صراطي مستقيما، މީ ތިމެން އިލާހުގެ މަގޭ، ތިޔަބައިމީހުން މިއަށް ތަބާވާށި. إن عبادي ليس لك عليهم سلطان إلا من اتبعك من الغاوين. މަގުފުރެދިފަވާ މީހުންގެ ތެރެއިން ކަލެއަށް ތަބާވީ ބަޔަކު މެނުވީ ތިބާޔަކަށް ތިމެން އިލާހުގެ އަޅުންގެ ތެރެއިން އެކަކަށްވެސް ބާރެއް ނުފޯރުވޭނެ. އެހެންވީމަ ﷲ ވެސް ތަޙައްދީ ކުރެއްވޭނެ. ނިކަން ބައްލަވާ، ތިމެން އިލާހުގެ އަޅުންގެ ތެރެއިން މަގުފުރެދިގެން ގޮސްފަ ތިބާޔަށް ތަބާވި ބަޔަކަށް މެނުވީ، ތިބާޔަށް އެއްވެސް ބާރެއް ނުފޯރުވޭނެ، ތިމެން އިލާހުގެ އަޅުން ރައްކާތެރި ކުރެވޭނެ. އޭނަ އަމިއްލަ އެހެންވީމަ އޮތީ ބުނެފަ، عبادك المخلصين، ތެދުވެރި އިޚްލާޞްތެރިންނަށް ތިމެންނަށް އެއްވެސް ބާރެއް ނުފޯރުވޭނެ. އެންމެ ފުރަތަމަ ކަމަކީ ޒީނަތްތެރި ކުރުން، އެދުންވެރި ކުރުވުން. އެހެންވީމަ، އާދަމްގެފާނުގެ އަރިހަށް އައިސް މި ބުނަނީ، ما نهاكما ربكما عن هذه الشجرة، މި ގަހާ ކާރި ނުވުން. ހުރިހާ ތަނަކުން ކައި ބޯޅޭށޭ، މި ގަހާ ކާރި ނުވާށޭ، މަށަށް ސަބަބު އެނގޭ. ކޮބާތޯ ސަބަބު؟ ނުބުނާނަ. ނޫން، އަޅެ ބުނެ، ނުބުނާނަ. ޝައުގުވެރި ކުރޭ. އަޅުގަނޑުމެން ކުދިން މަގުފުރައްދަން ވެސް އެކަހަލަ ވާހަކަ ދެއްކޭނެ. އަޅެ ބުނަންތަ؟ ނިކަން ބައްލަވާ. ބޮޑެތި ސްޓޭޖްތަކުގަ އިޢުލާން ކުރާ. ހުރިހާ މާއްދާއަކުން އެއްވަނަ ހޯދި ކުއްޖަކީ އެންމެންގެ ހިތް ހުއްޓިފަ. ނުބުނެފިޔަ ބުނެ. އަޅެ ބުނެބަލަ އަވަހަށް. އެދުންވެރި ކުރުމުން. މި ހުރިހާ އެއްޗަކީ ޝައިޠާނާގެ ތިއަރީތައް، ޝައިޠާނާގެ ޕްލޭންތަކެއް. خطوات الشيطان. ހުރިހާ އެއްޗަކީ. އެ އުސްލޫބު އިޚްތިޔާރު ކޮށްފަ މިވަނީ. އެހެންވީމަ އެސޮރު އައިސް ބުނީ މަށަށް އެނގޭ ކޮބާ ސަބަބަކީ. އަޖައިބަށް ހުރިހާ ތަނަކުން ބޭނުން ކުރަންވީ، ބޭނުން ގޮތަކަށް އުޅެންވީ، އެކަމް މި ގަހާ ކާރި ނުވާށޭ. އެހެންވީމަ ސަބަބު އެނގެން ވެސް އެބަޖެހޭ. އެހެންވީމަ އެސޮރު ފުރަތަމަވެސް އެ ނަހީ ކުރެއްވި ނަހީއަށް އަރާނެ ގޮތް ބަޔާންކޮށްދެމަށްޓަކާ ފުރަތަމަވެސް އެދުންވެރި ކުރަނީ ކަމަށް. މަށަށް އެނގޭ ސަބަބު. ކޮބާހޭ ސަބަބަކީ؟ ނުބުނާނަ. އަޅެ ބުނެބަ، ނުބުނާނަ. އެންމެ ފަހުން ގޮސް ވަނީ ދެ ސަބަބު. إلا أن تكونا ملكين أو تكونا من الخالدين. މި ގަހާ ކާރިވެއްޖެނަމަ، ނިކަން ބައްލަވާ ނަހީ، ﷲ ވަޙީ ކުރެއްވީ މި ގަހާ ކާރި ނުވައްޗޭ. ދެން ނިމުނީ. ޠާހާ ސޫރަތުގެ 117 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރެއްވީ، فقلنا يا آدم، އޭ އާދަމޭ، إن هذا، އިބްލީސަށް އިޝާރާތްކޮށްފަ، إن هذا عدو لك ولزوجك فلا يخرجنكما من الجنة فتشقى. އޭ އާދަމޭ، މިސޮރަކީ ތިބާޔަށް ހުރި ބަޔާންވެ ފާޅުވެގެންވާ ޢަދާވާތްތެރިއެކޭ އަދި ތިބާގެ އަނބިކަނބަލުންނަށްޓަކާ ވެސް. ولزوجك، ފަހެ ތިޔަ ދެކަނބަލުން މިސޮރުގެ މިސޮރު ބޭރު ނުކުރާ ހުށިކަމެއް. ﷲ ނަހީ ކުރެއްވި އެތާގަވެސް. އެހެންވީމަ އެސޮރު އައިސް ބުނީ މަށަށް އެނގޭ. އެ ނަހީ ކުރެއްވި ނަހީއަށް އަރާނެ ގޮތް ބަޔާންކޮށްދެއްވުމަށްޓަކާ ޒީނަތްތެރި ކުރެއްވި ކުރި ގޮތް ނިކަން ބައްލަވާ. މި ބުނަނީ ތިޔަ ދެކަނބަލުން މި ގަހާ ކާރިވެއްޖެނަމަ ތިޔަ ދެކަނބަލުން މަލާއިކަތުންނަށް ބަދަލުވެދާނެ. އަޅެ ގޯސް ކަމެއްތަ؟ މަލާއިކަތުންނަށް ބަދަލުވުން އެންމެން ވެސް ބޭނުން. އެހެންވީމަ މާ ބޮޑު ގޯހެއް ނޫން. ކޮބާ ދެވަނަ ސަބަބަކީ؟ ދެވަނަ ސަބަބަކީ، أو تكونا من الخالدين، ތިޔަބައިމީހުންގެ ވެރިކަމެއް މިތާގަ އޮންނާނެ. އަޅެ ވެރިކަމަށްޓަކާ މާ ހުރިހާ ކަމެއް މި ކުރެވެނީ. ވެރިކަން ނުލިބި. އެހެންވީމަ ސުވަރުގޭގެ ވެރިކަން ލިބޭ ކަމަށް ވަނީ ނަމަ، ކީއްވެ ނުކާން؟ އިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަދި ހިސާބުން ނުނިމޭ. އެ ސޮރުގެ އެންމެ ބޮޑު ތިޔަރީގެ ތެރެއިން ދެވަނަ ތިޔަރީ އިޚްތިޔާރު ކުރި ﷲ ގަންދީ ހުވާކުރި. وقاسمهما إني لكما لمن الناصحين. ﷲ ގަންދީ ހުވާކޮށް މަ ބުނަން މާ ބޭކާރު ވާހަކަ ދައްކާ މީހެއް ނޫނޭ މަށަކީ. މަ ހަމަ ނަސޭހަތްތެރި މިވީ. ކުރިން ﷲ ވަޙީ ކުރެއްވި فدلاهما بغرور. ނިކަން ބަލަ އޭނަ، އޭނަގެ ކެހިވެރިކަމުގެ ދަންތުރައިގަ އާދަމްގެފާނު ޖައްސަވައިފި. فلما ذاقا الشجرة بدت لهما سوآتهما وطفقا يخصفان عليهما من ورق الجنة. މި 19 ވަނަ އާޔަތުން ފެށިގެން ގޮސް 22 ވަނަ އާޔަތުގެ ނިޔަލަށް ވަރަށް ތަފްސީލުކޮށް އެބަހުރި. ގަހަށް ކާރިވެއްޖެ. ނިކަން ބައްލަވާ ނަހީ ކުރެއްވި ނަހީ ކުރުވުމަށްޓަކާ އެ ސޮރު ގެންގުޅުނު ތިޔަރީ ޒީނަތްތެރި ކުރުވި. އެންމެ ފުރަތަމަވެސް. ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ ދެވަނައިން އޭނަ ކުރާ، ތިންވަނައިން އޭނަ ކުރާ ކަމަކީ، އެއީ މާ ބޮޑު ކަމެއް ނޫންކަން އިޙްސާސް ކޮށްދޭން މަސައްކަތް ކުރާނެ. އަޅުގަނޑުމެންގެ ޒުވާން ކުދިން ޝޭޚް ކޮބާހޭ މައްސަލައަކީ؟ ދެން އަޅުގަނޑު ބުނެފި ނޯ ޕްރޮބްލަމް. އާ، ބަރާބަރު، ގުޑް. މައްސަލައެކޭ ބުނެފިޔާ، އެ ކީއްވެ މައްސަލައަކަށް ވީ؟ މިވެސް ހަލާލު، އެވެސް ހަލާލު، ކޮބާ މައްސަލައެއް؟ މިސާލަކަށް، މިހާރަކަށް އައިސް އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުން ވާހަކަ ދައްކާއިރު ވިދާޅުވާނެ، ރާވެސް އަހަރުމެން ވިއްކަނީ ނޫންހޭ ގެސްޓުންނަށް. އެހެންވީމަ ކެސިނޯ އެޅުމަކީ ކޮބާ މައްސަލައަކީ؟ އެތާވެސް ކުޅޭނީ ގެސްޓުން. ވަރަށް ފަސޭހައިން ބުނާ އެއްޗެއް މީ. އަޑުވެސް އިވޭ މިކަހަލަ ވާހަކަތަކެއް. ނިކަން ބައްލަވާ އެ އާ ގޮތް. އެހެންވީމަ ﷲ ޙަރާމް ކުރެއްވި ބޮޑެތި ފާފަތައް އެއީ މާ ބޮޑު އެއްޗެއް ނޫންކަމަށް އިޙްސާސް ކޮށްދިނުން. އެ އެންމެ ބޮޑުކަން. އެ ތިޔަރީގެ ތެރޭ، އެ ޚުޠުވާތި ޝައިޠާންގެ ތެރޭގަ ހިމެނޭ އެއްޗެއް. އެކަމަކު އެކަން ކުރީމަ، އެ ސޮރު ދެން ބުނާނެ މަށަކަށް ބެހޭ ކަމެއް ނޫނޭ. ބޮޑު ލެކްޗަރެއް ވެސް އޭނަ ދޭނެ ޤިޔާމަތްދުވަހުގަ. އެ ހުރިހާ ތަފްސީލަކަށް އަޅުގަނޑު ދާކަށް ނެތި. އަޅުގަނޑު މިތާގަ ހަމަ ބުނެދޭން ބޭނުންވަނީ ވަރަށް ބޮޑު ޢަދާވާތްތެރިއެކޭ. އެ ޢަދާވާތްތެރިޔާ ޢަދާވާތްތެރިކަމުގަ އަޅުގަނޑުމެން ނުދެކޭ ކަމަށް ވަނީ ނަމަ އަޅުގަނޑުމެންގެ މުޅި ދިރިއުޅުން ބަނގުރޫޓުވެގެން ދާނެ. މިހާރު ދަނީ އެގޮތަށް. އެހެންވީމަ ﷲ ވަޙީ ކުރެއްވީ އެސޮރުގެ ދަންތުރާގެ މީހުން ޖައްސާފި. ނަތީޖާއެއް ގޮތުން ސުވަރުގޭގެ ތިބީ ވަރަށް އުފަލުގަ. އައުރަ ކަޝްފު ވާކަށް ނުޖެހޭ. އައުރަ ނުވެ ފެން އައުރަކީ ކޯއްޗެއްކަން ވެސް ނޭނގެ. ސުވަރުގޭގެ ފޭރާމެއްގަ ތިބީ. ސުވަރުގޭ މިބުނީ ހިތަށް އަރާހާ އެއްޗެއް ލިބޭ ތަނެއް. ﷲ ވަޙީ ކުރެއްވީ، "ولكم فيها ما تشتهي أنفسكم." ހިތަށް އަރަން ޖެހެނީ. ހިތަށް އެރި ރޯސްވެގެން މި ދޫނި މަށަށް ކެވޭނަމޭ. ހިތަށް އަރާ ނުނިމޭ އެ ތަޞައްވުރު ކުރި ގޮތަށް ކުރިމަތީގަ. ދުނިޔޭގަ ކާކަށް އެކަން ކުރަން ނުކުރެވޭނެ ސުވަރު. އެކަމަކު އަޅުގަނޑުމެންނަށް މިއަދު ދަސްކޮށް މިދެވެނީ ހިނގާށޭ ސުވަރުގެއަކަށް މިތަން ހަދާލާ. ހެދޭނެތާ އަޅެ؟ ޝައިޠާނާގެ ތިޔަރިއެއް ނޫންތާ އަޅެ މި؟ މި މީހަކު ދައްކާ ވާހަކަ ނޫން، ﷲގެ ވަޙީ ބަސްފުޅެއް މި. އެ ތަޞައްވުރު ކޮށްދޭ، އެ ސުވަރުގެ، ސުވަރުގެ ހިތަށް އަރާހާ އެއްޗެއް، ހިތަށް އަރަން ޖެހޭނެ. އެ އެއްޗެއް އެރުމާއެކު އެއްޗެއް ލިބޭނެ. އެތާގަ ހިތަށް ނާރާނެ ދުނިޔެމަތީގެ ޚިޔާލުތަކަށް. ވަރަށް ގިނަ މީހުން ލޮބެތި އުޚްތުންގެ އެންމެ ބޮޑު ސުވާލަކަށް އޮންނާނީ، އެތަނަށް ގޮސް ޙޫރުލް ޢީން ފެނުނީމާ ހަނދާން ނެތިދާނެ ދޯ؟ އަޅުގަނޑުގެ ދަރުސް ސޫރައިގެ އެދެ މީހާ އޮންނާނެ ވަރަށް ތަފްސީލުކޮށް އެ ވާހަކަ ދެއްކިފަ. އެ ތަޞައްވުރު ފުރަތަމަ ނުވެސް އަންނާނެ ތާކު. އެއީ އަންނަ އެއްޗެއް ނޫން. އެ ސަބަބަކީ ސުވަރުގެ މި ދުނިޔެ. އެ ސުވަރުގޭގެ ތިބިއިރު ތިބީ އެއްވެސް ކަހަލަ ދަތި އުނދަގުލެއް ނެތް. އެހެންވީމަތާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޠާހާ ސޫރަތުގެ 118 ވަނަ އާޔަތުގަ ވަޙީ ކުރެއްވި، "إن لك ألا تجوع فيها ولا تعرى وأنك لا تظمأ فيها ولا تضحى." މިތާގަ ހޫނުކަމެއް ވެސް ނެތޭ، ފިނިކަމެއް ވެސް ނެތޭ، ބަނޑުހަ ހޫނުކަމެއް ވެސް ނެތޭ، ހަމަ އަރާމުގަ، ހުސް އަރާމު. އެއީ ސުވަރުގެ. ދެން ކިހިނެއްތޯ ދުނިޔެ ސުވަރުގެއަކަށް ވާނީ؟ އެހެންވީމަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަނީ، "الدنيا سجن المؤمن وجنة الكافر." މި ދުނިޔެއަކީ މުއުމިނުންނަށްޓަކާ ޖަލެކޭ. މިކަން ނުކުރޭ، މިކަން ކުރަން ޖެހޭނެ. އޮ ކޮބާ، މައްސަލައަކީ ކޮބާ ޝޭޚް؟ ހަލީމަ ހާދަ ހަރުކައްޓޭ. އެ ނިމުނީ ދުވަސް ދިޔައީ. އޯކޭ ދޭން ޖެހޭނެ ހުރިހާ ކަމަކަށް. އެހެންވީމަ، މި ދުނިޔެއަކީ މީ މުއުމިނުންނަށްޓަކާ ޖަލެކޭ. އެކަމަކު ކާފަރުންނަށްޓަކާ ސުވަރުގެ. އެންމެ މީހުންނަށް ނެތް ޚިޔާލެއް އެއީ އާޚިރަތެއް، މަރުވުމަށްފަހު ދިރުއްވާނެ ކަމެއް، ހިސާބު ބައްލަ، އެއިން އެއްވެސް ޚިޔާލެއް ފިކުރެއް ނެތް ބައެއް އެމީހުން ޤަބޫލެއް ނުކުރާނެކަން. އެމީހުންގެ ފެންވަރަށް އަޅުގަނޑުމެން ގެންދުމަށްޓަކާ އިބްލީސް މި ހުރިހާ ރޭވުންތަކެއް ރާވަނީ. އެހާ ހިސާބުން ސުވަރުގޭގެ ހުރިހާ ނިޢުމަތެއް ގެއްލި، އެކަކު އަނެކަކަށް އައުރަ ކަޝްފުވާން ފީމަ ﷲ ވަޙީކޮށް، "فطفقا يخصفان عليهما من ورق الجنة." ސުވަރުގޭގެ ފަތްތަކުން އައުރަ ނިވާ ކުރަން ފެށި. ސުވަރުގޭގެ ނިޢުމަތް ގެއްލުނީ. ވަގުތުން ﷲ ވަޙީ ކުރެއްވި، "وناداهما ربهما ألم أنهكما عن تلكما الشجرة وأقل لكما إن الشيطان لكما عدو مبين." ﷲ ވަޙީ ކުރެއްވިއޭ އާދަމޭ ޙައްވާއޭ، ތިމަން އިލާހު ތިޔަ ދެކަނބަލުންނަށް ވަޙީ ނުކުރައްވަންހޭ މިގަހާ ކާރި ނުވުމަށް؟ އަދި ތިމަން އިލާހު ވަޙީ ނުކުރައްވަންހޭ މިސޮރަކީ ތިޔަބައިމީހުންނަށް ބަޔާންވެ ފާޅުވެގެންވާ ޢަދާވާތްތެރިއެއްކަމަށް ވަޙީ ނުކުރައްވަންހޭ؟ ކީއްވެހޭ މިކަން ކުރީ؟ ނަމަވެސް ﷲގެ ސުންނަތް ދެން ބަދަލު ނުވާނެތީ ﷲ ވަޙީ ކުރެއްވީ، އޭ އާދަމޭ ޙައްވާއޭ، ނިމުނީ ހިސާބު. ދެން ފައިބާށޭ. اهبطوا منها جميعا، މިތަނުން ފައިބާށޭ. ދެން ބިންމައްޗަށް އައި. އައިސް ޖެހުނީ ކާންބޯން މަސައްކަތް ކުރަން، ގެދޮރު ބިނާ ކުރަން، އާމްދަނީ ހޯދަން، އައުރަ ނިވާ ކުރަން، ހެދުން ލާން، މި ހުރިހާ ކަމެއް އައި މިތާ. އެހެންވީމަ މީ ތަކްލީފުގެ ގެއެއް، މީ ސުވަރުގެއެއް ނޫން. މިތަން ސުވަރުގެކަން ހަދަން އުޅެފި ނަމަ، އެ ޝައިޠާނާގެ ތިޔަރީގެ ޖެހިގެން ގޮސް އޭނަ އަނދަވަޅަކަށް އެ ވެއްޓެނީ. އެ ހަމަ ޔަޤީނުން ވެސް ވާނެ ކަމެއް. މީ އޭނަ ތިޔަރީ ގެންގުޅޭ ގޮތް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ބައްޕަޔާ މަންމަ އާދަމާ ޙައްވާ ޢަލައިހިމައްސަލާމު ސުވަރުގެން ބޭރުކުރުމަށްޓަކާ އޭނަ ރޭވި ރޭވުންތައް މީ. ދެން އަޅުގަނޑުމެން އޭނަ ދޫކުރާނެތޯ؟ ދޫނުކުރާނެ. އޭނަގެ ތިޔަރީ އެއްވުރެ ވަރުގަދަވާނެ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ގޮވާލައްވަނީ، ނޫރު ސޫރަތުގެ 21 ވަނަ އާޔަތުގަ، يا أيها الذين آمنوا، އޭ އީމާންވެއްޖެ މީސްތަކުންނަށް ޚާއްޞަ ކުރެއްވި، لا تتبعوا خطوات الشيطان، ومن يتبع خطوات الشيطان فإنه يأمر بالفحشاء والمنكر. އެސޮރުގެ ފިޔަވަޅުތަކަށް ތަބާ ނުވާށޭ، އެސޮރުގެ ފިޔަވަޅުތަކަށް ތަބާވެއްޖެ މީހާ ރަނގަޅަށް ދަންނާށޭ، އެސޮރު ދުވަހަކުވެސް އެކަމަކަށް އަމުރު ނުކުރާނޭ، އެސޮރު ތިޔަބައިމީހުންނަށް އަމުރު ކުރާނީ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތަކަށޭ. ﷲގެ ފަޟްލުވަންތަވެރިކަމަށް، ދަރުމަވަންތަވެރިކަން ނެތް ނަމަ، އެކަކުވެސް ރައްކާތެރި ނުވާނެ، ސަލާމަތް ނުވާނެ، އެންމެން އަނދަވަޅަކަށް ވެއްޓި ހަމަ ނިމިދާނެ. ނަމަވެސް ﷲގެ ސުންނަތް އައީ، ﷲގެ ރަޙްމަތް ތަނަވަސްވި. ﷲ ވަޙީ ކުރެއްވި ތިމަން އިލާހުގެ އަޅުންގެ ހަށިގަނޑުގަ ފުރާނަ ހުރިހާ ހިނދަކު، އެމީހުން ތިމަން އިލާހު ވޮޑިގެންވާކަން ޤަބޫލުކޮށް، ތިމަން އިލާހުގެ ޙަޟްރަތަށް އެނބުރި ރުޖޫޢަ ވާހާ ހިނދަކު، ތިމަން އިލާހު އެމީހުންގެ ފާފަތައް ފުއްސަވާ ދެއްވާނަމޭ. އެއްވެސް ފަރުވާލެއް އޭގަ ނުބާއްވާނަމޭ. އެހެން ޤުދުސީ ޙަދީޘްގަ އަންނަނީ، يا ابن آدم إنك ما دعوتني ورجوتني غفرت لك ولا أبالي. އޭ އާދަމްގެ ދަރިޔާއޭ، ތިބާ ތިމަން އިލާހުގެ ޙަޟްރަތަށް ދުޢާކޮށް، ތިމަން އިލާހުގެ ޙަޟްރަތުން އުއްމީދެއް ނުކުރޭ ކުރި ނަމަ، ތިމަން އިލާހު ތިބާގެ ހުރިހާ ފާފަތައް ފުއްސަވާ ދެއްވާނަމޭ، އެއްވެސް ފަރުވާލެއް ނެތޭ އޭގަ. لو بلغت ذنوبك عنان السماء ثم استغفرتني لغفرتك ولا أبالي. ތިބާގެ ފާފަތައް ބިމުން ގޮސް އުޑުގެ ވިލާތަކާ ހިސާބަށް އުފުލިގެން ދިޔަ ކަމުގަވެސް، ތިމަން އިލާހު ވޮޑިގެންވާކަން ޤަބޫލުކޮށް ޝަރީކު ނުކުރާ ޙާލުގަ ތިމަން އިލާހުގެ ޙަޟްރަތުގަ މާފަށް އެދެފިނަމަ، ތިމަން އިލާހު މާފުކޮށްދެއްވާ ހުށީމޭ، އެއްވެސް ފަރުވާލެއް ނެތި. އެކަން އިޢްލާން ކުރެއްވީ ކީއްވެތޯ؟ ﷲ ވަނީ އިބްލީސަށް ފުރުޞަތު ދެއްވާފަ. ޤިޔާމަތަށް ދާންދެން އެ ފުރުޞަތު ދެއްވާފަ. އެސޮރު މި ހުރިހާ ކަމެއް ކުރާނެކަން ދެނެވޮޑިގެންވާ ޙާލުގަ މި ވަޙީ ކުރައްވަނީ، އޭ ތިމަން އިލާހުގެ އަޅުންނޭ، ތިޔަބައިމީހުން އެސޮރަކީ އެކުވެރިއެއްކަމުގަ ނުދެކޭށޭ، ޢަދާވާތްތެރިކަމުގަ ދެކޭށޭ. އެހާ ހިސާބުން ތިމަންމެން ސަލާމަތްކަމުގެ އައްސޭރިއެއް ދެވޭނީ އޭރުންނޭ. އެސޮރު އެކުވެރިއެއްކަމުގަ ނަހަދާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އޭނަ އަދި ބުނި އެހެން އެއްޗެއް ވެސް އެބައޮތް. ވަރަށް ބޮޑު ތަޙައްދީއެއް އޭނަ ކުރި. އެ ތަޙައްދީގެ ވާހަކަ ވަރަށް ތަފްޞީލްކޮށް އޮންނާނެ ނިސާ ސޫރަތުގެ 118 ވަނަ އާޔަތާ 19 ވަނަ އާޔަތުގަ. ﷲ ވަޙީ ކުރައްވަނީ، لعنه الله، ﷲ ލަޢުނަތް ލައްވާފާ ސޮރެކޭ. ކާކުތޯ؟ މިސްޓަރ އިބްލީސް. وقال لأتخذن من عبادك نصيبا مفروضا. ކަނޑައެޅިގެންވާ ބަޔަކު ތިމަން އިލާހު އިނބަ އިލާހުގެ އަޅުންގެ ތެރެއިން، ތިމަންނަ އިނބަ އިލާހުގެ އަޅުންގެ ތެރެއިން މަގު ފުރައްދާނަމޭ. މަގު ފުރެއްދުމަށްޓަކާ ހިފާނަމޭ މީހުން ގާތަށް. ކަނޑައެޅިގެންވާ ބަޔަކު. من عبادك نصيبا مفروضا، ތިމެންނަށް އެކަށީގެންވާ ވަރަށް ޖަހަންނަމައިގެ އަހުލުވެރިންގެ ގޮތުގަ ތިމެންނަ އެކަނި ނުވާނަމޭ، އެ އިނބަ އިލާހުގެ އަޅުންގެ ތެރެއިން ކަނޑައެޅިފަވާ އަދަދެއް ތިމެންނަ ހިފާނަމޭ، ހިފާ އެންމެ. ކިހިނެއް ހަދާނަމޭ؟ ولأضلنهم، އެންމެން މަގު ފުރައްދާނަމޭ. ولأمنينهم، ޙަޤީޤަތަށް ނެތް އުއްމީދުތަކެއް އެމީހުންނަށް ދޭނަމޭ. ولآمرنهم فليبتكن آذان الأنعام، އަންޢާމް ސޫފިތަކުގެ ކަންފަތްތައް ކަނޑަން ވެސް އަމުރު ކުރާނަމޭ. ولآمرنهم فليغيرن خلق الله، އިނބަ އިލާހުގެ ދީން ވެސް ބަދަލު ކުރުމަށް ތިމެން އިލާ، ތިމެންނަ، މާފު ކުރާ، ތިމެންނަ، އެސޮރު މި ބުނަނީ ތިމެންނަ އިނބަ އިލާހުގެ އަޅުންނަށް އަމުރު ކުރާނަމޭ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެސޮރު މި ތަޙައްދީ ކުރީމަ، ކުރިޔަށް މި ވަޙީ ކުރައްވަނީ، ومن يتخذ الشيطان من دون الله فقد خسر خسرانا مبينا. ﷲ ފިޔަވާ އެސޮރު އެކުވެރިއެއްކަމަށް ހަދާފި މީހާ ރަނގަޅަށް ދަންނާށޭ، އޭނަ ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ގެއްލުނީ. މި އަޅުގަނޑުގެ ތަރުޖަމާ، ޤުރުއާނުގެ ތަރުޖަމާ ނޯންނާނެ، މި މަފްހޫމަކީ. ބަޔާންވެ ފާޅުވެގެންވާ ގެއްލުމުގެ ތެރެއިން އޭނަ ގެއްލުން ވެގެން ދިޔައީ، ދެން ނޯންނާނެ ގޮތެއް. އެހެންވީމަ ﷲ يعدهم، ވަޢުދު ކުރާނެ، ويمنيهم، ޙަޤީޤަތް އުއްމީދުތަކެއް ދޭނެ، وما يعدهم الشيطان إلا غرورا، ކެހިވެރިކަމެއް ނޫން އެހެން އެއްވެސް އެއްޗެއް ނުވާނެ. ޢިލްމީ ގޮތުން ޢިލްމުވެރިން ވިދާޅުވެފައިވާ ބަސްފުޅެއް މިތާގަ އަޅުގަނޑު ބުނެލަދޭނަން. އެސޮރު ބުނީ ތިމެންނަ އިނބައިލާހުގެ ދީން ވެސް ބަދަލު ކުރަން. خلق الله، ކޮބާތޯ ޚަލްޤަކީ؟ ﷲ ފިޔަވާ އެހެން ހުރިހާ އެއްޗަކީ ﷲގެ މަޚްލޫޤު. ﷲ ހެއްދެވި ތަކެތި. ﷲ ފިޔަވާ ހުރިހާ އެއްޗަކީ އެއީ ޚަލްޤު. އެ ކިޔަނީ ޚަލްޤު. ނަމަވެސް މިތާގައި ދެން އެސޮރު މިބުނީ ތިމެންނަ ބަދަލު ކުރާނަމޭ. ކިހިނެއްތޯ ބަދަލު ކުރަނީ؟ ޢިލްމުވެރިން ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރެއްވި، ޚަލްޤުގެ މާނައަކީ ވަކި މަޤްޞަދެއް އޮވެގެން ހައްދަވާ އެއްޗަކަށް މި ކިޔަނީ ޚަލްޤު ކުރުމޭ. އިންސާނާ ޚަލްޤު ކުރެއްވި މަޤްޞަދު ﷲ ވަނީ ވަޙީ ކުރައްވާފަ. އައްޛާރިޔާތު ސޫރަތުގެ 56 ވަނަ އާޔަތުގަ، وما خلقت الجن والإنس إلا ليعبدون. ތިމަން އިލާހު އިންސިންނާ ޖިންނިން ޚަލްޤު ކުރެއްވީ ހަމައެކަނި ތިމަން އިލާހަށް އަޅުކަން ކުރުމަށްޓަކައި. ތިމަން އިލާހަށް އަޅުކަން ކުރުމަށްޓަކައި. އެހެންވީމަ، ޚަލްޤު ކުރުމުގެ މާނައަކީ ޢިލްމުވެރިން ވިދާޅުވަނީ ޢިލްމީ ގޮތުން އެއީ ވަކި މަޤްޞަދެއް އޮވެގެން އެ މަޤްޞަދަކަށްޓަކާ ހެއްދެވި އެއްޗަކަށް މި ކިޔަނީ ޚަލްޤޭ. އެނޫނިއްޔާ ޚަލްޤެއް ނުކިޔޭނެ. އެހެންވީމަ ތިމަން އިލާހު އަޅުން އިންސިންނާ ޖިންނިން ޚަލްޤު ކުރައްވާފަނީ މިއެނީ މަޤްޞަދަކަށްޓަކައި. އެހެންވީމަ އެސޮރު ބުނީ އެ މަޤްޞަދާ އެމީހުން ދުރުކުރާނެ. މީގެ މާނައަކީ އިޔެއް މި ކިޔަނީ ޢަރަބި ބަހުން ތަޣްޔީރު، ބަދަލުކޮށްލުމޭ. ވަކި މީހާގެ ސިފަ ބަދަލު ކުރުމަށް ހަމައެކަނި ނޫން. އެ ކަނޑައެޅިފަވާ ގޮތް ނޫން އެހެން ގޮތަކަށް އަނބުރާލުމަށް ވެސް މި ކިޔަނީ ތަޣްޔީރޭ. އެހެންވީމަ އިޔެއް އޭނަ މި ބުނީ ولآمرنهم فليغيرن خلق الله، ތިމެންނަ އެމީހުންނަށް އިނބައިލާހުގެ ދީން ވެސް ބަދަލު ކުރުމަށް އަމުރު ކުރައްވާ. އެ ދިވެހި ބަހުން ކޮށްފައި ތަރުޖަމާ ނަމަވެސް މިތާގަ ޚަލްޤުގެ މާނައަކީ މީހާގެ ފިޠުރަތް ވެސް ބަދަލު ކުރަން. ފިޠުރަތަކީ ކޮބާ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައި، فطرة الله التي فطر الناس عليها لا تبديل لخلق الله. ކޮބާތޯ ޚަލްޤަކީ؟ ذلك الدين القيم. އެހެންވީމަ ތަރުޖަމާ ކުރެވުނީ ދީން ވެސް ބަދަލު ކުރުމަށް އަމުރު ކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޠުރަތުގަ ލައްވާފަނީ ރަނގަޅު ގޮތް، ހެޔޮ ކަންތައްތައް ކުރުމުގެ ޝައުގުވެރިކަން، ނުބައި ކަންތައްތަކާ ދުރަށް ދިއުމުގެ ބާރު، އެ ފިޠުރަތުގަ ލައްވާފަ ސިފައެއް. އެހެންވީމަތާ ޙަދީޘް ކުރެއްވީ، كل مولود يولد على الفطرة. ކޮންމެ ކުއްޖަކުވެސް އުފަންވެގެން ދުނިޔެއަށް އަންނަނީ ސާފް ސީދާ އުސޫލު މަތީގަ. ކޮން އުސޫލެއް؟ ހެޔޮ ކަންތަކަށް ލޯބިކުރުން، ނުބައި ކަންތައްތަކަށް ނަފްރަތްތެރިވުން. އެ ސިފައިގަ އަންނަނީ. ނަމަވެސް ޝައިޠާނާ އައިސްފަ އެ ސިފައިން ދުރުކޮށްލުމަށްޓަކާ ވަސްވާސްތަކެއް ދެނީ. އެހެންވީމަ އެ ކުދިންގެ މައިންބަފައިން، އެ ކުދިން ގެންގުޅޭ މީހުން، އެ ކުދިން މަޖޫސީކޮށް، ޔަހޫދީކޮށް، ނަޞާރާއިން ހަދަނީ. އޭގެ މާނައަކީ އެ ސިފަ ބަދަލުކުރީ، خلق الله. އިޔެން ޝައިޠާނާ ބުނަނީ ތިމެންނަ އެކަކުވެސް ދޫނުކޮށް އެ އެންމެން މަގުފުރައްދަން މަސައްކަތް ކުރާނަމޭ، އެ އެންމެން އިނބައިލާހުގެ ދީން ބަދަލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާނެ ތިމެން. އެހެންވެ ދެން އަޅުގަނޑުމެން ވިސްނާލަން ނުޖެހޭތޯ؟ މި ޒިލްޙިއްޖާ މަހުގެ މިއަދުގެ ފުރަތަމަ ދުވަސް، ޒިލްޙިއްޖާ މަހުގެ 9 ވަނަ ދުވަހުގެ އަސުރު ނަމާދަށް ފަހުގެ، ގާތްގަނޑަކަށް އަސުރު ފަހުގެ ހިސާބެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދީން ފުރިހަމަ ކުރެއްވި ކަމާ، އަދި މި ނިޢުމަތް ފުރިހަމަ ކޮށްދެއްވި ކަމާ، ތިމެން އިލާހު ދީނެއްގެ ގޮތުގަ، ދިރިއުޅުމުގެ ނިޒާމެއްގެ ގޮތުގަ އިސްލާމް ދީން ތިބައިމީހުންނަށްޓަކާ ފުރިހަމަ ކުރައްވާފިކަން އިޢުލާން ކުރެއްވި. އެ ކުރެއްވީމަ އޭނަ ދޫކުރާނެތޯ؟ ދިރިއުޅުމުގެ ވަރަށް ފުރިހަމަ ނިޒާމަކަށް މި ކިޔަނީ. އެ މާއިދާ ސޫރަތުގެ 3 ވަނަ އާޔަތުގަ ވަޙީ ކުރެއްވި، اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. އެންމެ ބޮޑު ނިޢުމަތް، މި ނިޢުމަތް އަޅުގަނޑުމެންނަށް ލިބުނީމަ، މި ފިޠުރަތުގެ އުސޫލުތަކާ އަޅުގަނޑުމެން ދުރަށް ގެންދިޔުމަށް ﷲ ވަކި މަޤްޞަދަކަށްޓަކާ ޚަލްޤު ކުރެއްވި، ﷲ އެންގެވި ގޮތުގެ މަތީން ދުނިޔޭގެ ޙަޔާތުގަ ދުވަސްތައް ހޭދަކުރާ މީހެއްކަމުގަ އޭނަ ވެގެން ދިޔުން. އެހެންވީމަ، މި ދުނިޔޭގެ ދިރިއުޅުން ތިޔަބައިމީހުން ދަންތުރާގަ ނުޖައްސާ ހުށިކަމޭ، އެ ދަންތުރާގަ ޖެހިގެން މި ޝައިޠާނާގެ ތިޔަރީތަކަށް ތަބާވެގެން ގޮސްފަ، އަސްލު މަޤްޞަދު ހަނދާން ނައްތާ ނުލާށި. އެހެންކަމުން އެ ނައްތާލީމަ ވާގޮތް ނިކަން ބައްލަވާ، ޝައިޠާނާ އައިސްފަ، އިބްލީސް އައިސްފަ، އަޅުގަނޑުމެން ވަސްވާސްތަކެއް ދޭ ގޮތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލްއަންޢާމް ސޫރަތުގެ 112 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވަނީ، وكذلك جعلنا لكل نبي عدوا شياطين الإنس والجن يوحي بعضهم إلى بعض زخرف القول غرورا. ޖިންނިގެ ތެރެއިން ވެސް ޝައިޠާނުންތަކެއް އެބަވޭ، އިންސާނުންގެ ތެރެއިން ވެސް ޝައިޠާނުންތަކެއް އެބަވޭ. މީ އަޅުގަނޑު ދެއްކި ވާހަކަ ނޫން، ﷲ ވަޙީ ކުރައްވަނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތަސައްލީ ދެއްވުމުގެ ގޮތުން ވަޙީ ކުރައްވަނީ، وكذلك، ހަމަ އެފަދައިން. ހަމަ އެފަދައިން ކޮންފަދައަކުން ކޯއްޗެއްތޯ؟ އެބަހީ، ކަލޭގެފާނަށްވެސް މި ކަންތައްތައް ކުރިމަތިވެ، މި އިމްތިޙާންތަކެއް ކުރިމަތިވި ފަދައިން، ތިމެން އިލާހު ކޮންމެ ނަބީ ބޭކަލަކަށްވެސް އިންސިންނާ ޖިންނިންގެ ޝައިޠާނުން ޢަދާވާތްތެރިން ކަމުގަ ލެއްވީމޭ. ކޮންކަމެއް އެހެން ކުރީ؟ އެއްބަޔަކު އަނެއްބަޔަކަށް ހެއްލުންތެރިކުރުމަށް މަތި އޮމާންކޮށްފަ ހުންނަ ބާޠިލް ބަސްތައް ވަސްވާސްތައް ދީ އުޅޭ މީހުން. އެއްބަޔަކު އަނެއްބަޔަކަށް. يوحي بعضهم إلى بعض زخرف القول غرورا. އޭގެ މާނައަކީ މަތި އޮމާންކޮށްފަ ދައްކާ. މީގެ މައްސަލައެއް ނެތޭ. ޝޭޚް މީ ކޮބާ މައްސަލައަކީ؟ މާ ހަރުކަށިކޮށް ދީނަކީ މެދުމިނުގެ ދީނެކޭ. އެހެންވީމަ މާ ބޮޑު މައްސަލައެއް ނޫނޭ. ނިކަން ބައްލަވާ ﷲގެ ވަޙީ ބަސް. يوحي بعضهم، އެއްބަޔަކު އަނެއްބަޔަކަށް ވަސްވާސްތަކެއް ދޭނެ. އެހެންވީމަ އެއަދުން ފެށިގެން މިއަދާ ހިސާބަށް އެ ވަސްވާސްތަކެއް އެބަހުރި. ދެން ސުވާލަކީ، ޖިންނިންގެ ތެރެއިން ސަލާމަތްވާން، އެ ޝައިޠާނުންގެ ފަރާތުން ސަލާމަތްވާން އަޅުގަނޑުމެންނަށް އެބަ ވަސީލަތް، أعوذ بالله من الشيطان الرجيم ކިޔުމާއެކުގަ ހިސާބުން ދިޔައީ. މިހާރު މި ކީމަވެސް އެ ސޮރު ހުންނާނެ ދޮރު ދުވެފަ. ބަޑިޖަހަމުން ދުވާނެ. أعوذ بالله من الشيطان الرجيم. އެހެންވީމަ ތާ އަންނަނީ ރުޅި އަތުވެއްޖެ އަވަހަށް ކިޔާލަބަލަ، أعوذ بالله من الشيطان الرجيم. ނުކިޔާނަން. ކީއްކުރަން ކިޔަނީ؟ ވަރަށް މައްޗަށް އަރާފަ މިހުރީ. ރަލުން އަރާފަ މިހުރީ ކަށި މިހުރީ. ނުކިޔާނަން. އެހެން ޝައިޠާނާގެ ތޭރި ވަރުގަދައެއް ނޫންތަ؟ ކިޔާލީމަޓަސް އެ ދިޔައީ. އެ أعوذ بالله من الشيطان الرجيم ކިޔާލީމަ ޝައިޠާނުގެ ފަރާތުން ސަލާމަތް ވެދާނެ، ޖިންނި ޝައިޠާން. އެކަމަކު އިންސާނުންގެ ތެރޭގަ ހިމެނޭ ޝައިޠާނުގެ ފަރާތުން ސަލާމަތްކަން ނުލިބޭނެ. އެހެންވީމަ، އެ ޖިންނި ޝައިޠާނުންނަށްވުރެ އިންސާނުންގެ ތެރޭގަ ހިމެނޭ ޝައިޠާނުން މާ ވަރުގަދަ. ދެން ސުވާލަކީ، ޝޭޚް މާ މޮޅު އެއްޗެއް މިއަދު ބުނެފިޔޭ، އިންސާނުންގެ ތެރެއިން ވެސް ޝައިޠާނުން އެބަވޭ. އާދެ ވޭ، ﷲ ވަޙީ ކުރެއްވި. لكل نبي عدوا شياطين الإنس والجن. އިންސާނުންގެ ތެރެއިންނާ ޖިންނިންގެ ތެރެއިން ޢަދާވާތްތެރިން ކަމުގަ ތިމަން އިލާހު ޝައިޠާނުންތަކެއް ލެއްވި. ދެން ކޮބާތޯ އިންސާނުންގެ ތެރެއިން އަޅުގަނޑުމެން ފާހަގަކުރާނީ ކިހިނެއްތޯ؟ ﷲގެ ވަޙީ ބަސްފުޅު ވަރަށް ޞަރީޙަކޮށް އެބައޮތް، މީހަކު ކާރިން އަހާކަށް ނުޖެހޭނެ. ނޫރު ސޫރަތުގެ 30 ވަނަ އާޔަތުގަ، ومن يتبع خطوات الشيطان فإنه يأمر بالفحشاء والمنكر. އެހެންކަމުން ޢިލްމުވެރިން ވިދާޅުވަނީ، ނުބައި ކަމަށް ކުރުމަށް އަމުރު ކުރާ ކޮންމެ މީހަކީ އިންސާނުންގެ ތެރޭގަ ވާ ޝައިޠާނާއޭ. މިސާލަކަށް، މާފު ކުރައްވާތި، އެއްވެސް ބައްޕަޔަކު މަންމަޔަކު ދަރިފުޅަކަށް ނުބައި އެއްޗަކަށް އަމުރެއް ނުކުރައްވާނެ. ކުރައްވާފި ނަމަ، އެވަގުތު މަންމަޔަކީ ޝައިޠާނެއް. އަޅުގަނޑު މިސާލަކަށް ނުބައި ކަމެއް ކުރުމަށް ބުނެފި ނަމަ، އެވަގުތު އަޅުގަނޑު ޝައިޠާނަކަށް ވާނެ. އެ ލާޒިމެއް ނޫން އިންސާނު ޖިންނިންގެ ތެރެއިން ހުރާ. އެހެންވީމަ، އިންސާނުންގެ ތެރޭ ވާ ޝައިޠާނުން ކިހިނެއްތޯ ފާހަގަ ކުރާނީ، ނުބައި ކަމެއް ކުރުމަށް ޝައިޠާނުން އަމުރު ނޫން އެހެން ގޮތަކަށް އަމުރެއް ނުކުރާނެ. ނުބައި ކަމެއް ކުރުމަށް އަމުރު ކުރާ، ﷲ ނަހީ ކުރެއްވި ކަމެއް ކުރުމަށް އަމުރު ކުރާ، ﷲ ދީނުގަ ބަޔާން ކުރައްވާފައިވާ ކަންތައްތަކާ ދުރަށް އަޅުގަނޑުމެން ގެންދަން ވާހަކަ ދައްކާ ވަކާލަތު ކުރާ ކޮންމެ މީހަކީ ޝައިޠާނެއް. އިންސާނުންގެ ތެރޭގަ ވާ ޝައިޠާނު. އެހެން އެއަށް ރައްކާތެރިވާށި. އެ އަންނާނީ ބެސްޓް ފްރެންޑުންނަށް ވެގެން. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގެ އެއްވެސް ތަނެއްގަ ވަޙީ ނުކުރައްވާ، ولا تتبعوا الشيطان، ޝައިޠާނުންނަށް ތަބާނުވާށޭ. ސަބަބަކީ އިންސާނާ، އިންސާނެއްގެ ހައިސިއްޔަތުން ކުރިމަތީގަ ހުރި މީހާޔަކީ ތިމެންނަށް ގެއްލުންދޭ، ތިމެންނަށް ހެޔޮނޭދޭ، ތިމެންނަށް ލަނޑުދޭނެ މީހެއްކަން ޔަޤީންވާ ކަމަށް ވަނީ ނަމަ، އޭނަ ކިޔާ އެއްވެސް އެއްޗެއް އަޑުނާހާނެ، އޭނަ އެއްވެސް ގޮތަކަށް ތަބާނުވާނެ. ޝައިޠާނަށް ބަލާފިނަމަ، ޝައިޠާނަށް ރަނގަޅަށް އެނގޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތުގަ އުޅޭ އެއްވެސް މީހަކު ތިމެންނަގެ ތިޔަރިއަށް ތަބާ ނުވާނެކަން. އެހެންވީމަ، އޭނަ އިޚްތިޔާރު ކުރީ زخرف القول، މަތި އޮމާންކޮށްފަ ބާޠިލް ދައްކާގެން ވަސްވާސްތަކެއްދޭ. އެ ވައިރަސްތައް ފޮނުވާގެން އެ ވަސްވާސްތަކެއްދޭ. އިންސާނާގެ ހަށިގަނޑުގެ ތެރޭގަ ލޭ ދައުރު ކުރާ ފަދައިން ދައުރު ކުރާނެ. އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ސޫރަ ބަދަލު ކުރުމުގެ ބާރު ދެއްވާފަނީ ޖިންނި ޝައިޠާނުންނަށް. އިންސާނުންގެ ތެރެއިން އެއްވެސް މީހަކަށް ނެތް ބާރު ދެއްވާފަ. ނަމަވެސް، އިންސާނުންގެ ތެރޭގަ ވާ އެ ޝައިޠާނުންނަކީ އެއީ ނުބައި ކަންތައްތައް ކުރުމަށް އަމުރު ކުރާ، ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މި ދީނުގަ ނެތް ކަންތައްތައް އެއީ ދީނީ ކަމެއް ކަމުގަ ހަދާގެން މަސައްކަތް ކުރާ ކޮންމެ މީހަކީ ޝައިޠާނެއް. އިންސާނުންގެ ތެރޭގަ ވާ ޝައިޠާނެއް. އެހެންވެ ތިޔަބައިމީހުން އެކަމުން ސަލާމަތްވާށޭ، އެކުވެރިޔަކަށް ނަހަދާށޭ. އެކުވެރިޔަކަށް ހެދުމަށްފަހުގަ އެސޮރު ދުވެފަ ދާނެ ދުރަށް. އެހެންވީމަ، ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ، މިއަދު އަޅުގަނޑުމެން މުސްލިމުން، މުސްލިމުންގެ ހައިސިއްޔަތުން ތިބެގެން ވިސްނާ ފިކުރު ކުރަން އެބަ ޖެހޭ، ކޮބައިތޯ އަޅުގަނޑުމެންގެ މި ދީނާ ދުރަށް އަޅުގަނޑުމެން ގެންދަން މި މަސައްކަތް ކުރެވޭ ގޮތްތަކެއް. ބައްލަވާލައްވާ، ޓީވީއަކީ ވަސީލަތެއް، ޙަރާމޭ އަޅުގަނޑު ނުބުނަން، ބޭނުންކުރާ ގޮތަކުން ޙަރާމޭ ބުނެވިދާނެ. އެހެންވީމަ، މިއަދު ޓެކްނޮލޮޖީ ގޮތުން ކުރިއަރައިގެން ގޮސްފަ އަޅުގަނޑުމެންގެ ކުރިމައްޗަށް މި ފެންނަ ހުރިހާ ވަސީލަތްތަކަކީ ޙަރާމޭ އަޅުގަނޑު ނުބުނާނަން، އެ އަޅުގަނޑަށް އެ ޙައްޤެއް ނެތް. އަދި އެ ދުނިޔޭގެ އެއްވެސް ޢިލްމުވެރިޔަކަށް ވެސް ﷲ ދެއްވާފަ ޙައްޤެއް ނޫން. މީ ޙަރާމޭ މީ ޙަލާލޭ ބުނަން. ސަބަބަކީ ޙަރާމާ ޙަލާލު ވަނީ ބަޔާންވެ ފާޅުވެފަ. އެއްވެސް މީހެއްގެ ޙައްޤެއް ނޫން، ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤެއް. ޙަރާމް ކުރައްވާނީ ﷲ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. ދުނިޔޭގެ އެއްވެސް ޢިލްމުވެރިޔަކަށް ވެސް މީ ޙަރާމޭ މީ ޙަލާލޭ ނުބުނެވޭނެ، އެ ބަޔާންވެ ފާޅުވެފަ ވަނީ. ދެން ހުރީ އެ ދެމެދުގަ ޝައްކުވާ ކަންތައްތައް، ޝައްކުވާ ތަންތަނުން އިންސާނާ ދުރުވެގަތީމަ އޭނަގެ އަބުރާ ޢިއްޒަތް ވެސް ރައްކާތެރިވާނެ، އޭނަގެ ދީން ވެސް ރައްކާތެރި. ނަމަވެސް އެ ޝައްކު ތެރޭގަ ވެއްޓިއްޖެނަމަ، އޭނަ ހަމަ ޔަޤީނުން ވެސް ޙަރާމެއްގެ ތެރެއަށް ވެއްޓިދާނެ. އެހެންވެ ކަންތައްތައް ޙަރާމް ކުރަނީ. އެހެންވެ މިއަދު އެ ތިޔަރީތައް އައިގޮތް ނިކަން ބައްލަވާ، މި ވަސީލަތްތައް ބޭނުންކޮށްގެން ކުޅިވަރަށް ބެލި ކަމުގަ ވިޔަސް ޝައިޠާނާގެ ތިޔަރީތައް ވަނީ ވަދެފަ. އިޤްތިޞާދީ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ކުރިއަރައިގެން ދިއުމަށްޓަކާ އިޝްތިހާރުތަކެއް ކުރާއިރު، އޭގެ ތެރެއަށް ޝައިޠާނާ ވަނީ އޭނަގެ ދަންތުރަ ވައްދާފަ، ޚުޠުވާތެއް ޝައިޠާން ވައްދާލާފަ. އެހެންވީމަ، އަޅުގަނޑުމެން މުސްލިމުން މި ދީނުގެ ތަރަހައިން ބޭރުކުރުމަށްޓަކާ އެސޮރު ރާވާނެކަން ﷲ ކަނޑައެޅިގެން މިވަނީ ޤުރްއާނުގަ ބަޔާން ކުރައްވާފަ. އޭގެ ތެރޭގަ ހިމެނޭ، މި ޚުޠުވާތުގެ ތެރޭގަ ހިމެނޭ ބައެއް، ﷲގެ ދީނުގަ ކަނޑައެޅިފަވާ އުޞޫލުތަކާ ޚިލާފަށް އަޅުގަނޑުމެންގެ ޅަދަރީން ގެންދާ ގެންދިއުމަކީ އެއީ ޚުޠުވާތު ޝައިޠާންގެ ތެރޭގަ ހިމެނޭ. އެހެންކަމުން ލަކުޑި ބުރިއެއް އިޝްތިހާރު ކުރިޔަސް އަޅުގަނޑުމެންގެ އަންހެން ދަރީން ބަރަހަނާކޮށްފަ ދެއްކުން ކޮބާ މައްސަލައަކީ؟ ކަލޭ މާ ހަރުކަށިވަނީ. މީގަ މައްސަލައެއް ނެތޭ. ލަކުޑި ބުރިއެއް އިޝްތިހާރު ކުރިޔަސް ބަރަހަނާ އަންހެން ކުއްޖަކު ދައްކަން މިޖެހެނީ. ﷲ ވަޙީ ކުރެއްވި ނޫރު ސޫރަތުގެ 31 ވަނަ އާޔަތުގަ، އަޙްޒާބް ސޫރަތުގެ 59 ވަނަ އާޔަތުގަ އަޅުގަނޑުމެންގެ އެ އަންހެން ދަރީން އަޅުގަނޑުމެން ބައިތިއްބަން ޖެހޭ ގޮތް. އެކަމަކު އެއާ ޚިލާފަށް އަޅުގަނޑުމެން އަމުރު ކުރީ. ދެން ކޮބާހޭ މައްސަލައަކީ؟ އެހެންވީމަ، އިންސާނުންގެ ތެރޭގަވާ ޝައިޠާނުންނަށް އަޅުގަނޑުމެން މާ ބޮޑަށް ބިރުވެތިވާން އެބަޖެހޭ. ސަބަބަކީ، ޖިންނި ޝައިޠާނުން، أعوذ بالله من الشيطان الرجيم، ދުޢާތައް ކީމަ ދުރަށް ހިނގާދާނެ. ނަމަވެސް، އިންސާނުންގެ ތެރޭގަވާ ޝައިޠާނުން ސަލާމަތްވާނެ އެއްވެސް ގޮތެއް ނެތް. އެހެންވީމަ، އެކަމަށް އަޅުގަނޑުމެން ރައްކާތެރިވާން އެބަޖެހޭ. ދީނުގަ ކަނޑައެޅިފަވާ ހަމަތަކާ، އުޞޫލުތަކާ ޚިލާފަށް އަމުރުކުރާ ކޮންމެ މީހަކީ އިންސާނުންގެ ތެރޭގަވާ ޝައިޠާނެއް. މީ އަޅުގަނޑު ބުނި އެއްޗެއް ނޫން، ޤުރްއާނުގެ މި އާޔަތްތަކުގެ އަލީގަ ޢިލްމުވެރިން އިއްތިފާޤުން ވިދާޅުވެފަވާ އެއްޗެއް. އެހެންވީމަ އަޅުގަނޑުމެން މުސްލިމުން އެބަޖެހޭ ވިސްނަން. ސަބަބަކީ މާދަމާ އެސޮރު ބޮޑު ލެކްޗަރެއް ދޭނެ. އެ ލެކްޗަރުގަ އެސޮރު ބުނާނެ. އިބްރާހީމް ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وقال الشيطان لما قضي الأمر إن الله وعدكم وعد الحق ووعدتكم فأخلفتكم وما كان لي عليكم من سلطان إلا أن دعوتكم فاستجبتم لي فلا تلوموني ولوموا أنفسكم ما أنا بمصرخكم وما أنتم بمصرخي إني كفرت بما أشركتموني من قبل وإن الظالمين لهم عذاب أليم. ޤިޔާމަތްދުވަހުން ބޮޑު ލެކްޗަރެއް ދޭނެ އިބްލީސް. އެއީ ޤިޔާމަތަށް ދާންދެން މަގުފުރެއްދުމުގެ ބާރު ލިބުނީ، މަގުފުރައްދާ ނިންމާފަ، މާދަމާ އަޅުގަނޑުމެން އެސޮރު ބުނި ގޮތަށް ހަދާގެން ގޮސް އަޅުގަނޑުމެން އަނދަވަޅަކަށް ވެއްޓުނީމާ، މާދަމާ ﷲގެ ޙަޟްރަތުގަ ލެކްޗަރެއް ދީފަ ބުނަނީ، ބަލަ، ﷲ ވެސް ތިޔަބައިމީހުންނަށް ވަޢުދެއްވި ނޫންހޭ؟ ވަޢުދުވެވޮޑިގެންފައިވަނީ ކަންތައްތަކަށް. ހެޔޮކަންތައް ކުރީމަ ސުވަރުގެ ދެއްވާނަމޭ، ނުބައި ކަންތައްތައް ކުރީމަ ނަރަކައިގެ ޢަޒާބު ލިބޭނެ، ތިޔަބައިމީހުން ރައްކާތެރިވާށޭ، ޝައިޠާނާއަކީ ޢަދާވާތްތެރިކަމުގަ ދެކޭށޭ، ކުރިކަމުގަ ނުދެކޭށޭ. މީ ﷲގެ ވަޢުދުތަކެކޭ. ووعدتكم، މަވެސް ކަލޭމެންނަށް ވަޢުދުވީ. ބަދުރުގެ މައިދާނުގަ ނާދޭތޯ؟ ރަނގަޅު ސޫރައިގައި ޤަބީލާ ގޮވައިގެން އައި. ބަލަ، އަހަރުމެންނާ އެކުގައި ދޫކުރާނެ ކަމެއް ނެތޭ، ހިނގާށޭ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ނަބިއްޔާގެ ދުޢާ އިޖާބަ ކުރައްވާ 1000 މަލާއިކަތުން ފޮނުއްވީމަ، އެ މަލާއިކަތުން ފައިބާވަޑައިގަތްތަން ފެނުނީމަ، އިންސާނުންނަކަށް ނުފެނޭ، އެސޮރުމެންނަށް ފެނޭ. ފަންނަވެރީމަ ބަޑިޖަހާ ދުވަން. ބަލަ ކިޔަނީ، إني أخاف الله، މަ ﷲ ބިރުވެތިވަމޭ. إني أرى ما لا ترون، ކަލޭމެންނަށް ނުފެންނަ އެއްޗެއް މަށަށް އެބަ ފެނޭ. އެ ދުވަފަ ދީ، އޭނަ ﷲ ބިރުވެތިވޭތޯ؟ އެ ތަޤްރީރު އޭނަ ކުރަނީ. ބަލަ، ﷲ ވެސް ވަޢުދުވެވޮޑިގެންފަ ވަނީ. މި ތިމެން ވެސް ކަލޭމެންނަށް ވަޢުދެއް ކުރީ. ووعدتكم فأخلفتكم. ނަމަވެސް ތިޔަބައިމީހުން ކުރި ކަމަކީ ﷲގެ ވަޢުދާ ޚިލާފަށް މަގޭ ވަޢުދަށް ކަލޭމެން ހިނގީ. وما كان لي عليكم من سلطان، މަށަކަށް ކަލޭމެންގެ މައްޗަށް ވެސް ބާރެއް ވެސް ނެތޭ. إلا أن دعوتكم، މަ ކުރިހާ ކަމަކީ، މަ ބުނޭ، އޭ، މީ ވަރަށް ގައްޑާ ކަމަކޭ، ވަރަށް ސަޅި ކަމަކޭ، ވަރަށް ފެންޓާސްޓިކް ވާނެ. މިކަހަލަ އެއްޗެއްސެއް މަ ބުނީ. ލޮބެތި ދަރިވަރުން ވިސްނަން ޖެހޭނެ. މި މަ ބުނި އެއްޗެއް. މިސާލަކަށް މި ކުދިން ސްކޫލްގަ ތިބޭއިރު ބައެއް ފަހަރު ކުލާހުގަ ކިޔަވަން ތިބޭއިރު، އެކުވެރި ކުއްޖެއް ކާރީގަ ހުރި ޑެސްކްގަ ހުރި ކުއްޖާގެ އަތުގަ މާ ރީތި ފައްތިގަނޑެއް އޮވެދާނެ. އޭނަ އެފަރާތުން ނަގަ، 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 ބިންދަލަ، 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 ބިންދަލަ. އެ ވަގުތު ޝައިޠާނާ. ބެސްޓް ފްރެންޑް، ޔޫގެ ބެސްޓް ފްރެންޑް ޝައިޠާނާ. އެހެންވީމަ، ނުބައި ކަންތައްތަކަށް އަމުރު ކުރާ މީހާ އެ ބިންދާލަހުން ދެމުން. ނުދެކެން؟ ކިހިނެއްވީ؟ މަނެއް ނުދެކެ. ސޭމް ޝައިޠާނާގެ ތިއަރީ. އެއްނޫންތަ ވީ؟ އެމަ ޝައިޠާނާ މިބުނަނީ ބަލަ މަވެސް ކަލޭމެންނަށް މަށަށް ކޮން ބާރެއް އޮތީ؟ މަ ހަމައެކަނި ދަޢުވަތު ދިނީ، ކަލޭމެން މަގޭ ދަޢުވަތު އިޖާބަ ދިނީ ކީއްވެހޭ؟ فلا تلوموني، މަށަށް މަލާމާތް ނުކުރާށޭ. ما أنا بمصرخكم، މަށަށް ކަލޭމެން ސަލާމަތް ކޮށްނުދެވޭނެ. ކަލޭމެން ވެސް މަ ސަލާމަތް ކޮށްނުދޭނެ. މީ އޭނަ ދޭނެ ލެކްޗަރ. އެހެންވީމަ، މިއަދު އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ، މުސްލިމުން ވަރަށް ބޮޑަށް ވިސްނަން އެބަޖެހޭ، މިން ކޮންމެ ވަސީލަތަކީ، ޓީވީގަ ފޮނުވާ ޕްރޮގްރާމްތަކެއް ބެލި ކަމުގަ ވިޔަސް، އަދި ޑްރާމާތައް ހެދި ކަމުގަ ވިޔަސް، އަދި ކާޓޫނަށް ހެދި ކަމުގަ ވިޔަސް، އަދި މި ގޭމްތަކަށް ބެލި ކަމުގަ ވިޔަސް، މިން ކޮންމެ އެއްޗެއްގަ ޝައިޠާނާއަށް އަޅުކަން ކުރުމުގެ ބާރެއް އެބަދޭ. މެދު އެމެރިކާގަ ބަޔަކު މީހުން އެބަތިބި ޝައިޠާނާއަށް އަޅުކަން ކުރާ، ޝައިޠާނާ ހުންނަ ސިފަވެސް ހުންނާނެ މީހުން ހަދާފަ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔާސީން ސޫރަތުގެ 60 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާ އަންގަވަނީ، ألم أعهد إليكم يا بني آدم ألا تعبدوا الشيطان إنه لكم عدو مبين وأن اعبدوني هذا صراط مستقيم ولقد أضل منكم جبلا كثيرا أفلم تكونوا تعقلون. އެހެންވީމަ އެއަށްފަހުގަ ވަގުތުން އިންޒާރު ދެއްވާ، هذه جهنم التي، މީ ޖަހަންނަމްގެ ވާހަކަ. ތިމެން އިލާހު އާދަމްގެ ދަރީންނަށް އަހަދު ކަށަވަރު ކޮށްދިނީމު. ألم أعهد إليكم، ތިމެން އިލާހު ތިޔަބައިމީހުންނަށް އަހަދު ކަށަވަރު ކޮށްނުދެއްވަންހޭ؟ ألا تعبدوا الشيطان، ތިޔަބައިމީހުން ޝައިޠާނަށް އަޅުކަން ނުކުރާށޭ. އެ ކީއްވެ ނުކުރަންވީ؟ إنه لكم عدو مبين، އެސޮރަކީ ތިޔަބައިމީހުންނަށް ހުރި ބަޔާންވެ ފާޅުވެގެންވާ ޢަދާވަތްތެރިއެކޭ. وأن اعبدوني، ހަމައެކަނި ތިމެން އިލާހަށް އަޅުކަން ކުރާށޭ. ތިމެން އިލާހަށް އެނގޭ ގޮތް އިޚްތިޔާރު ކުރާށޭ. އެސޮރު ދޭ ދަޢުވަތަށް އިޖާބަ ނުދޭށޭ. އެސޮރު މިއަންނަނީ މި އިންސާނުންގެ ތެރެއިން އިންސާނީ ސޫރަ ހިފައިގެން ކަންތައްތައް ރީތިކޮށްފަ، މީ މައްސަލައެއް ހުރި ކަމެއް ނޫނޭ، އެކި ނަން ނަން ދީގެން މި ތިޔަބައިމީހުން މަގުފުރައްދަން މަސައްކަތް ކުރާނެ. އެހެންވެ ތިޔަބައިމީހުން މިކަމާމެދު ވިސްނާށޭ. ތިޔަބައިމީހުންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކު އެސޮރު ވަނީ މަގުފުރައްދާފަ. ولقد أضل منكم جبلا كثيرا أفلم تكونوا تعقلون. ތިޔަބައިމީހުން ހަމަ ވިސްނާ އުޅޭ ބައެއް ކަމުގަ ނުވަނީހޭ؟ ﷲ ސުވާލު ކުރައްވާ. އެހެންވީމަ ލޯބިވެތި އަޚުންނާ އުޚްތުން ވިސްނާ ވަޑައިގަންނަވާ، މި މައްސަރުގެ މި ދުވަސްތަކަކީ ރަޙްމަތުން ފުރިގެންވާ 10 ދުވަސް. އޭގެ ތެރޭގަ ވަކިން ޚާއްޞަ ގޮތެއްގަ ޒިލްހިއްޖާ މަހުގެ 9 ވަނަ ދުވަސް. އެއީ އިލާހީ ރަޙްމަތް އިންތިހާ ދަރަޖައަށް ދާ ދުވަހެއް. ޢަރަފާތުގެ މާތްބިމުގަ އެއްވި އެންމެންނަށް ރަޙްމަތް އޮއްސަވާ ދުވަހެއް. އެ ދުވަހަކީ މި އިބިލީސް ރެވި ފުކެއްގެ މިންވަރަށް ކުޑަވެގެން ދާ ދުވަހެއް. ނިކަމެތި ކަމުން ގޮސް އެންމެން ނިކަމެތިވެގެން ދާ ދުވަސް. އެހެންވެ އެ ދުވަހުގެ ބަދަލު ހިފަން އެސޮރު ނުކުންނާނެ. ނުނުކުން ނުހުންނާނެ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަރަފާތުގެ މާތްބިމުގަ އެދިން ޝަރަފް ފޭރިގަތުމަށްޓަކާ އޭނަ 10 ވަނަ ދުވަހުން ފެށިގެން މަސައްކަތް ފަށާނެ. އެ މަސައްކަތް ފަށާ ގޮތުން އަޅުގަނޑުމެންގެ ޙައްޖުވެރިން ބައެއް ފަހަރު މައްކާއަށް އަންނައިރު ހުންނަނީ ސެޓްފިކެޓް ވީދާލާފަ. އަޅުގަނޑު ކިޔަނީ އެހެން ސެޓްފިކެޓް ވީދާލާފަ. އަނެއް ބައިފުން އެއާޕޯޓަށް އަންނައިރު، ދިވެހިރާއްޖޭގެ އެއާޕޯޓަށް އަންނައިރު ދެން ހަމަ އެއްވެސް އެއްޗެއް ނެތި ގެޔަށް ދިޔުމަށް ފަހު ހަމަ އެއްވެސް އެއްޗެއް. އެހެންކަމުން އަޅުގަނޑު އެކުވެރިޔަކު އަޅުގަނޑާ ދިމާ ބުނަނީ، ޝޭޚަށް ނޭނގެނީއޭ ދިވެހިރާއްޖޭގެ ޝައިޠާނާ ވަރަށް ވަރުގަދަވާނެ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ދިވެހިރާއްޖެ ވަކި ޝައިޠާނާ ﷲ ކަނޑައަޅުއްވާފަވާ ކަމަށް. އެ އަޅުގަނޑު ދެން ހުރި ކަމެއް ނޫން. ނަމަވެސް މި ވާހަކަ ޤުރުއާނުގަ އެބައޮތް. އެ ކީއްވެތޯ؟ އެއީ ރެވި ފުކެއްގެ މިންވަރަށް ކުޑަވީމަ އެސޮރު ދޫކުރާނެތޯ؟ އިބްރާހީމް ޢަލައިހިއްސަލާމް އިސްމާޢީލްގެފާނު ކަތިލައްވަން ވަޑައިގަންނެވި ހިނދު ޒަބަޙަ ކުރައްވަން ހުވަފެންފުޅުން އެގޮތަށް ފެނިވަޑައިގަތީމަ، އެ ދިޔަ މަގުމަތީގަ ޝައިޠާނާ ކޮންކަމެއް ކުރީ؟ ބަލަ، މިހާ އުމުރުން ދުވަސްވެފަ ހުއްޓާ ލިބުނު އެންމެ ދަރިޔަކު ކަތިލަ ޒަބަޙަ ކުރައްވަން ކޮންކަހަލަ މީހެއް؟ އެތަނުގަ ނޫންތޯ އިބްރާހީމް ޢަލައިހިއްސަލާމް ހަތް ހިލަކޮޅު ނަންގަވައިގެން ބިސްމިއްލާހި އައްލާހު އަކްބަރު އެ ދިމާލަށް އުއްކަވާލެއްވި؟ އެ ދިމާލް ﷲ އެކަން ޤަބޫލު ކުރައްވާ މިއަދު ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ މުޅިން ވެސް ހިމެނޭނީ، މި މާތް މޫސުމުގަ މުޅިން ވެސް ހިމެނޭނީ މިފަދަ ޙަރަކާތްތަކެއް. ޞަފާ މަރުވާ ދެމެދުގަ ހިނގުމަކީ ވެސް އޭގެ ޙަރަކާތެއް. ޖަމަރާތަށް ހިލައުކުމަކީ ވެސް އެކަހަލަ ޙަރަކާތެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބި ހަތް ތިން ތަނުގަ އެގޮތަށް ވަސްވާސްތަކެއް ދިނީމަ، އެކަލޭގެފާނު، އިބްރާހީމްގެފާނު ހަތް ހިލަކޮޅު އެއްލާލެއްވި. މިއަދު އެތަން ތަނބެއް ޖަހާފަ، ނިޝާނެއް ޖަހާފަ، ޖަމަރާތަކެއް ހަދައިގެން ގޮއްސަ އެ ހިލައުކަން ފެށީ. ކީއްވެތޯ؟ އެ ވަސްވާސްތަކެއް ދިން. އޭނަ އަންނާނެ އެންމެ ދަރިއެއް ނޫން، އެ ކީއްވެ ތިކަން ހެދީ؟ އެ ވަސްވާސްތަކެއް. ލޯބިވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ މި ޝަރަފު ލިބުނީމަ، އިސްލާމް ދީނުގެ މަތިވެރި ނިޢުމަތް ލިބުނީމަ، މި ނިޢުމަތް ފޭރިގަތުމަށްޓަކާ، މި ނިޢުމަތުގަ ކަނޑައެޅިފަވާ އަޚްލާޤީ މިންގަނޑުން މިއަދު އަޅުގަނޑުމެން މުސްލިމުން މިވަނީ 100 ފޫޓު ދުރަށް ގޮސްފަ. ފޫޓަށް ވެސް 100 މޭލެއް ބުނެފިޔަސް ދޮގެއް ނުވާނެ. އަޚްލާޤުގެ ޒައްރެއްގެ މިވަރު އަޅުގަނޑުމެން. ބަދަލުހިފުމުގެ ޝުޢޫރެއް، މާފުކުރުމުގެ ޝުޢޫރެއް ނެތް. ދެމަފިރިންގެ ދެމެދަށް ބެލިކަމުގެ ކެތްތެރިކަމުގެ ޝުޢޫރެއް ވެސް ނެތް. ޝައިޠާނާ ބުނަނީ، ބަލަ ގައްޑާ މީހެކޭ ބުނެލާ އަޑެއް ކީއްކުރަން؟ އަޅުގަނޑާ ދިމާވެސް ބައެއް އަޚުން ބުނާނެ، ޝޭޚް އެއްޗެކޭ ނުބުނާ، އަޅުގަނޑު ބުނޭ ފޫނެތް އެއްޗަކަށް ފެން ފުރުމުގެ ބޭނުމެއް ނެތޭ. މީހުންގެ ދުލުގަ ނުހިފޭނެ ބޭނުން އެއްޗެއް ކިޔަންވީ. އަބަދުވެސް ސިކުނޑީގަ ބަހައްޓަން ޖެހެނީ ﷲ ފުދޭނެ. އަހަރުމެންނަށް ﷲ ފުދިވޮޑިގެން. އިބްރާހީމް ޢަލައިހިއްސަލާމް އަލިފާނުގެ ތެރެ އެއްލާލެއްވި ހިނދު ޖިބްރީލް އަމީން ވަޑައިގެންފަ ވިދާޅުވަނީ، އޭ އިބްރާހީމް، އެއްވެސް އެހީއަކަށް ބޭނުންހޭ؟ ޖިބްރީލް އަމީން އިބްރާހީމްގެފާނު ވިދާޅުވަނީ، أما أنت فلا. ކަލޭގެފާނުގެ ހުރި އެއްވެސް އެހީއަކަށް ބޭނުމެއް ނޫނޭ. ޖިބްރީލް އަމީން ބުނީމަ ހީފުޅު ނުކުރައްވާތީ އާދައިގެ މަލާއިކަތެއް ކަމަށް. ނޫން. 600 ފިޔަފުޅު، له 600 جناح، 600 ފިޔަފުޅު ﷲ ލައްވާފަ. އެއިން ކޮންމެ ފިޔަފުޅެއް ހުޅުވާލާފަ މުޅި އުދަރެސް ފުރޭނެ. އެއިން ފިޔަފުޅެއްގެ ކޮޅު ޖައްސަވާފަ ނޫންތޯ، ލޫޠުބާގެ މީހުންގެ ރަށްތައް، ޤައުމުގެ ރަށްތައް އުޑާ ހަމައިން އުފުއްލަވާ ކެރޭނެ ނޫނޭ. ބިމަށް ބަންޑުން ޖައްސަވާ ގަލުގެ ވާރޭ ވެއްސެވި މިއަދު ޑެޑް ސީއޭ ކިޔަނީ އެތަނަށޭ. މިއަދު ފެންނަން އެހުރީ. އެ ޖިބްރީލް އަމީން ވަޑައިގެންފަ ވިދާޅުވަނީ، އެހީއަކަށް ބޭނުންހޭ؟ އިބްރާހީމް ޢަލައިހިއްސަލާމް ހަމަ އާނއެކޭ ވިދާޅުވި ނަމަ އެންމެ ފިޔަފުޅެއް މިހެން ޖައްސާލިޔަސް އެއީ އަލިފާންގަނޑު ނިމުނީ. އެކަމަކު ޔަޤީންކަން އޮތީ ﷲ އާ މެދުގަ. އެ ޔަޤީންކަން މިއަދު އަޅުގަނޑު މުސްލިމުންނަށް ބޭނުންވަނީ. ވިދާޅުވަނީ، حسبي الله، މަށަށް ﷲ ފުދޭ. ސުވާލަކީ ނުފުދޭތޯ؟ ފުދިވޮޑި ނުގަންނަވާތޯ؟ ﷲ ވަގުތުން ވަޙީ ކުރެއްވި، يا نار كوني بردا وسلاما على إبراهيم. އޭ އަލިފާނޭ، ތިމަން އިލާހުގެ އަޅާ އިބްރާހީމްގެފާނަށްޓަކާ ސަލާމަތްކަން ލިބޭ ފަދަ ފިނިތަނަކަށް ވާށި. އެންމެ އިސްތަށްޓަކަށް ވެސް އަސަރު ނުކުރޭ. އޭ ﷲ އަށޭ އަޅުގަނޑުމެން އީމާން ވަނީ. އޭ ﷲ އޭ މި އަމުރު ކުރައްވަނީ. މިސޮރަކީ މީ ޢަދާވާތްތެރިއެކޭ. ޖިންނިންގެ ތެރެއިން އެބަވޭ ޢަދާވާތްތެރިން. އިންސާނުންގެ ތެރެއިން އެބަވޭ ކޮންމެ ނުބައި ކަމެއް ކުރުމަށް. އަދި ތިމަން އިލާހު ބަޔާން ކުރެއްވި މި ދީނުގަ ވާ ތަރަހައިން ތިޔަބައިމީހުން ބޭރު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ ކޮންމެ މީހެކޭ. ބައެއް ބޭފުޅުން ވިދާޅުވަނީ ޝޭޚު މީ ލުއި ލޯނެއް ނޫންހޭ. ކޮބާހޭ މައްސަލައަކީ؟ ލުއި. 100 ފަހަރު އެ ލުއި ޖުމްލަ ކީމަ ރިބާ ރިބާއެއް ވާނެ. އެ އިނގިރޭސި ލަފްޒަށް ދީ ކީކަމުގަ ވިޔަސް އެ ނުވާނެ ޙަލާލެއް. ޝައިޠާނާ ބާރު ބޮޑު، ބާރުގަދަ ދޮއްތޯ؟ إنه عدو مبين. ބަޔާންވާ ފާޅުވެގެން ޢަދާވާތްތެރި. އެހެންވީމަ މިކަހަލަ ދަންތުރައިގަ ޖައްސާގެން އަޅުގަނޑުމެން ގެންދާ ކޮންމެ މީހެކޭ ޝައިޠާނެއް އިންސާނުންގެ ތެރޭގަ ވާ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ﷲ މި އެންގެވީ، فاتخذوه عدوا، ޢަދުއްވެއް ކަމުގަ ދެކޭށޭ، ޢަދާވާތްތެރި ކަމުގަ ދެކޭށޭ. އެހެންވީމަ އެންމެ މާތް މީހާ، އެއީ ފިރިމީހާ އަނބިމީހާ ނުބައި ކަމަކަށް އަމުރު ކޮށްފިނަމަ، އެވަގުތު ފިރިމީހާއަކީ ޝައިޠާނެއް. އިންސާނުންގެ ތެރޭގަ ވާ. އަނބިމީހާ ފިރިމީހާ ނުބައި ކަމަކަށް އަމުރު ކޮށްފި، އެވަގުތު އޭނައަކީ ޝައިޠާނެއް. އިންސާނުންގެ ތެރޭގަ. އެހެންވެ ކޮންމެ ނުބައި ކަމެއް ކުރުމަށް، ދީނުގަ އޮންނަ ޙުދޫދުން ބޭރުވާން، ދީނުގަ ﷲ ކަނޑައެޅުއްވި، ﷲ މި ކަނޑައެޅުއްވި ކޮންމެ ކަމަކީ، ޤިޔާމަތަށް ދާންދެން އަންނާނެ ބަޔަކަށް އެކަށޭނެ ގޮތަށް ބައްޓަން ކުރައްވާފައިވާ ދިރިއުޅުމުގެ ނިޒާމަކަށޭ މި ކިޔަނީ އިސްލާމް ދީނޭ. އެހެންވީމަތާ، ޢިލްމުވެރިން ވިދާޅުވަނީ ހުރިހާ ޒަމާނަކަށާ ހުރިހާ ތަނަކަށް ޞުލްޙަވެގެންވާ ގޮތުގަ ފުރިހަމަ ކުރައްވާ ތިޔަބައިމީހުންނަށްޓަކާ ރުހިވޮޑިގެންފައިވާ ދިރިއުޅުމުގެ ނިޒާމަކީ އިސްލާމް ދީނަކީ. އެހެންވެ މި ދީނުން އެހެން ދީނެއް ތިމަން އިލާހު ޤަބޫލެއް ނުކުރައްވާނެ. އަޅުގަނޑުމެންގެ ކިތައް ޒުވާނުންތޯ މި ބުނަނީ، ޝޭޚް ހަމަ އެހެން ދީންތަކުގަ މީހުންނަށް ވެސް އުޅެވެން ޖެހޭނެ. އުޅެންވީ މައްސަލައެއް ނޫން. އެކަމަކު އަޅުގަނޑުމެންނަށް ﷲ ދެއްވި އެންމެ މަތިވެރި ނިޢުމަތަކީ މާތްވެގެންވާ އިސްލާމް ދީނޭ. މި ސައްތައިން ސައްތަ މުސްލިމުންގެ ލަޤަބު ލިބުނީމަ ޝައިޠާނާ ހަނު ހުންނާނެތޯ؟ ނުހުންނާނެ. އަންނާނެ ބެސްޓް ފްރެންޑަކަށް ވެގެން، ހެޔޮއެދޭ މީހަކަށް ވެގެން. އޭގެ ތެރޭގެ އެއްބައި، އެ ޚުޠުވާތު ޝައިޠާނުގެ ތެރޭގެ ނަންތަކެއް މިހާރު ދެވިފަ އޮންނާނެ. އިންސާނީ ޙައްޤުތައް އެވެސް އަޅުގަނޑު ޤަބޫލު ކުރާ ގޮތުގަ ޚުޠުވާތު ޝައިޠާނުގެ ތެރޭގެ އެއްބައި. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުދެއްވާ އެއްވެސް ޙައްޤެއް ދުނިޔޭގެ އެކަކަށްވެސް ނުދެވޭނެ. ކުޑަކުދިންގެ ޙައްޤަށްވެސް، މުސްކުޅިންގެ ޙައްޤަށްވެސް، ޒުވާނުންގެ ޙައްޤަށްވެސް، ބޮޑެތި މީހުންގެ ޙައްޤަށްވެސް، އެއްވެސް މީހެއްގެ، އަންހެނުންގެ ޙައްޤު ވަކިން ޚާއްޞަ ނުކެރޭނެ ދޭން. އެންމެ ޙައްޤެއް ދޭންވީ. އިސްލާމް ދީނުގަ ނެތް. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނަށް އިންސާނުންގެ ލަޤަބުވެސް ދެއްވި. هل أتى على الإنسان، އިންސާނުންނަށް ﷲ އިންސާނުންގެ ލަޤަބު ދެއްވި. ޔޫރަޕްގެ މީހުންނެއް ނޫން. އެމެރިކާ މީހުންނެއް ނޫން. ޖަރުމަނު މީހެއް ނޫން. ފުރާންސު މީހުންނެއް ނޫން. އެމީހުން ކޮންތަނަކު އިންސާނީ ޙައްޤުތަކެއް މިކީ؟ އަޅުގަނޑު އޭގެ ތަފްޞީލަކަށް ދާކަށް ނެތި، އެވެސް ޚުޠުވާތު ޝައިޠާނުގެ ތެރޭގަ ހިމެނޭ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. ސަބަބަކީ އިސްލާމް ދީނުގަ އޮންނަ އުޞޫލުތަކާ ދުރަށް ގެންދިއުމަށް މަސައްކަތް ކުރަނީ. މިހާރު އަނެއް ޚުޠުވާތު ޝައިޠާނުގެ ޕްލޭންތަކުގެ ތެރޭގަ މި އޮންނަނީ މިހާރު އެޓަމް ބޮމެއްގެ ގޮތުގަ އޮތް އެއްޗެއް ޓެރަރިސްޓް. އެ ލަފްޒު ކިޔާލީމަ ދެން އޭތި ހުރިހާ ކަމެއް ނިމިފަ. އިސްލާމް ދީނުގަ އޮންނަ ގޮތަށް އުޅެން މީހަކު މަސައްކަތް ކޮށްފިނަމަ، އޭނައަކީ ހައްދު ފަހަނަޅާފައިވާ މީހެއް. އިސްލާމް ދީން ބުނާ ގޮތަށް އޭނަ ކަމެއް ކުރަން މަސައްކަތް އަޒުމް ކަނޑައަޅައިފިނަމަ، މީނައަކީ ޓެރަރިސްޓް. ދެން ހިސާބު ހުރިހާ ކަމެއް ނިމުނީ. ޝައިޠާނާގެ ތިއަރީ. އަޅުގަނޑުމެން ހާސްވާކަށް ނުޖެހޭ. އަޅުގަނޑުމެން ބިރުވެތިވާން ޖެހޭނެ ހަމައެކަނި ﷲ. މީހުން ކިޔާ އެއްޗެއް ކިޔާ ތިބެދާނެ، އެމީހުންގެ ދުލުގަ ނުހިފޭނެ. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "ومن يتوكل على الله فهو حسبه." އެ ނިމުނީ. ﷲ ވަކީލުކޮށް، އެއީ ތިމަންމެންގެ ހުރިހާ ކަމެއްގެ ޒިންމާ ނަންގަވާ ފަރާތްކަން ޤަބޫލުކޮށްފިނަމަ، ﷲ ގެރެންޓީ ދެއްވަނީ، "فهو حسبه." ﷲ މީހަކަށް ފުދިވޮޑިގަންނަވާނެ، އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ފުދިވޮޑިގެންވި ފަދައިން. މޫސާ ޢަލައިހިއްސަލާމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިރުޢައުނުގެ ކުރިމަތީގަ ފުދިވޮޑިގެންނެވި ފަދައިން، ޔޫނުސް ޢަލައިހިއްސަލާމަށް ކަނޑުގެ އަޑީގަ މަހުގެ ބަނޑުގެ ތެރޭގަ އޮކްސިޖަން ނެތި ފުދިވޮޑިގެންނެވި ފަދައިން، ދިޤްޔާނޫސް ނަމަކަށް ކިޔުނު ޖައްބާރު ވެރިއެއްގެ ކިބައިން ކަހުފު ބާގަ މީހުން ސަލާމަތް ކުރެއްވި ފަދައިން، 309 އަހަރު ވަންދެން ކަހުފުގެ ތެރޭގަ ލެއްވި ފަދައިން. އެއްވެސް ހެމި ﷲ އަޅުގަނޑުމެންގެ އިލާހަކަށް އެއްވެސް ބަދަލެއް ނެތް. ބަދަލުވީ އަޅުގަނޑުމެންގެ ސިކުނޑި، ވިސްނުން، ފިކުރު. ހަމައެކަނި މި ޝައިޠާނާގެ ތިއަރީތަކެއް އައިސްގެން. ކޮންމެ މައިދާނަށް ބެލި ކަމުގަވެސް ކަންތައްތައް ދިރުވުމުގެ ނަން، ކޮންމެސް ނަމެއް ދީގެން މި އަންނަނީ މި ޝައިޠާނާގެ ތިއަރީތައް. އަޅުގަނޑުމެން ވިސްނާނީ މާދަމާ އެބައޮތް ﷲ ސުވާލު ކުރައްވާނެ، ޢުމުރު ދެއްވީމޭ، ޒުވާންކަން ދެއްވީމޭ، ފުރިހަމަ ޞިއްޙަތެއް ދެއްވީމޭ. ކޮބާތޯ ކިހިނެއްތޯ؟ އަޅުގަނޑު ވާހަކަ ނިންމާލުމުގެ ކުރީގަ އަޅުގަނޑު ހަމަ ހަނދާންކޮށްލަދޭން ބޭނުންވަނީ މި ޙައްޖުގެ މޫސުމް. ޙައްޖަށް އަޅުގަނޑުމެންގެ މީހުން ދާއިރު، މީޤާތާ ކިޔާ ވަކި ހިސާބަކަށް، ވަކި ޕޮއިންޓެއް އައީމަ، އޭނަ އަމިއްލަ މިޖެހެނީ އޭނަގެ ހެދުން ބާލަން. ލާގެން ހުރި ފަހާފަ ހުރި ހެދުން ބާލަން، އަމިއްލަ ބާލަނީ. އަމިއްލަ ފެންވަރަނީ. އަމިއްލަ ގައިގަ ހުވަނދުލަނީ. އަމިއްލަ މައްޔިތެއްގެ ސިފަ އިޚްތިޔާރު ކުރަނީ، ދެފޮށާ ބަންނަނީ. އެކަމަކު މައްޔިތާޔާ މި އިޙްރާމް ބަންނަ މީހާ ހުރި ތަފާތަކީ، މައްޔިތާގެ ހެދުން ބާލުވަނީ އެހެން ބަޔަކު. ހިނަވަނީ ވެސް އެހެން ބަޔަކު. ހުވަނދުލައްވަނީ ވެސް އެހެން ބަޔަކު. ކަފުން ކުރަނީ ވެސް އެހެން ބަޔަކު. އޭނަ އުފުލަނީ ވެސް އެހެން ބަޔަކު. އޭނަ ވެސް ގައިން ނިޔަފަތެއް ނުކެނޑޭނެ. އިސްތައްޓެއް ނުބޭލޭނެ. ކާވެންޏެއް ނުކުރެވޭނެ. ޝިކާރައެއް ނުކުރެވޭނެ. އަދި އެހެން ވެސް ކަމެއް ނުކުރެވޭނެ. ހަމަ އެގޮތް އިޙްރާމް ބަނދެގެން ހުންނަ މީހާ ވެސް އޭނަ ނިޔަފަތެއް ނުކެނޑޭނެ. އޭނަ އިސްތައްޓެއް ނުބޭލޭނެ، ހުވަނދެއް ނުލެވޭނެ، ޝިކާރައެއް ނުކުރެވޭނެ، ކާވެންޏެއް ނުކުރެވޭނެ، އެފަދަ ޙަފްލާގެ ބައިވެރި ނުވެވޭނެ. އޭނަ ހަމަ އެކަނި ތަފާތަކީ އޭނަ އަމިއްލައަށް އެކަން ކުރަނީ، ވާހަކަ ދައްކަނީ. މި ހުރިހާ ކަމެއް ގޮސްފަ، އެ ޢަރަފާތުގެ މާތް ބިމަށް ދިޔައިމަ ﷲ ދެއްވާ ޝަރަފް ލިބުނީމަ، ފިޠުރު ޢީދު، ޢީދުލް އަޟްޙާ މި އަންނަނީ 10 ވަނަ ދުވަސް ތަކްބީރު ކިޔުމާ، ތަހްލީލު ކިޔުމާ. އެހެންވީމަ ޙަދީޘް ކުރެއްވީ، "فأكثروا فيهن من التسبيح والتحميد والتهليل والتكبير." ތަކްބީރާ، ތަހްލީލާ، ތަޙްމީދު ކިޔާ. އައްލާހު އަކްބަރު. އައްޔާމު ތަޝްރީޤު ތިން ދުވަހުގަ އެހެން ހުރިހާ ދުވަސްތަކާ ޚިލާފަށް ތިން ދުވަސް ތަކްބީރު ކިޔުމުގަ މިދަނީ. އައްޔާމު ތަޝްރީޤުގެ ތިން ދުވަސް، 13 ވަނަ ދުވަހުގެ ޢަޞުރު ނަމާދާ ހިސާބަށް ތަކްބީރު ކިޔުން މުސްތަޙައްބުވެގެންވޭ. އެކަމަކު އަޅުގަނޑުމެން އެ ޝަރަފު ލިބުނީމަ ޝައިޠާނާ ރޭވިފަކޮށްގެ މިންވަރަށް ކުޑަވީމަ ދެން އައީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެންގެ ދީނުގެ ހުރިހާ އުސޫލުތަކާ ޚިލާފަށް އަޅުގަނޑުމެންނަށް އެކި ނަންނަން ދީގެން އަޅުގަނޑުމެންގެ ދީނުގެ ތަރަހައިން ބޭރުކޮށްލުމަށްޓަކާ ރޭވި ރޭވުންތަކުގަ އަޅުގަނޑުމެން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ، "إنه عدو مبين." އެ ބަޔާންވެ ފާޅުވެގެންވާ ޢަދާވާތްތެރިއެކޭ. އަޅުގަނޑުމެން ވިސްނަންވީ އަޅުގަނޑުމެންގެ މި މުޅި ދިރިއުޅުން ބައްޓަން ކުރުމަށްޓަކާ ލިބުނު ފުރުޞަތެއް. އެހެންކަމުން އާޔަތުލް ކުރުސި ކޮންމެ ނަމާދެއްގެ ފަހު ކިޔުމަށް އާދަ ކުރަންވީ. އިޚްލާޞް ފަލަޤް ނާސް ކިޔުމަށް އާދަ ކުރަންވީ. އެ އާޔަތުގަ އޮންނާނެ ނާސް ސޫރަތުގައި ކީކޭތޯ؟ "الذي يوسوس، يوسوس في صدور الناس." މީސްތަކުންގެ ހިތްތަކަށް ވަސްވާސް ދޭ. އެހެންވީމަ، އިންސާނާގެ ހަށިގަނޑުގަ ލޭ ދައުރު ކުރާ ފަދައިން އިސުރުބެ ދައުރު ކުރޭ. އަޅުގަނޑުމެންނަށް "إنه يراكم هو وقبيله من حيث لا ترونهم." އަޅުގަނޑުމެންނަށް ނުފެނޭ ކަމަށް އެސޮރު ބަރާބަރަށް އަޅުގަނޑުމެން ގާޑް ކުރޭ. ސީސީ ކެމެރާތައް ބަހައްޓާގެން އަޅުގަނޑުމެން ދަތުރު ކުރަނީ ކިހިނެއްތޯ ހުރިހާ ކަމެއް ސީޑީއައި ކުރޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެއްވެސް ކަމަކު ނުބައި ތަންތަނަކަށް އެސޮރު ނުދާނެ. އޭރު ބުނަނީ އެ ހުސް މަގޭ އައްޑާތަކަކީ މި މައިތަނަށް ދާކަށް ނުޖެހޭނެ. މި ދާން ޖެހޭ ތަންތަނަކީ މިސްކިތްތަކާ މިކަހަލަ ޖަލްސާތަކަށާ ހެޔޮކަންތައް ކުރާ ތަންތަން. އެތަނަށް ގޮސް ކީއްކުރަން ކަލޭ ދަނީ؟ ތީ އިލްޔާސް ވިކިފަ ހުރި މީ. ތީނަ ދައްކަނީ ވާހަކަ. ތިތަނަށް ދާނެ ކަމެއް. މަޙްރޫމް ކުރީ ކާކު؟ މިތާގަ އަޅުގަނޑުގެ ވާހަކަތަކެއްތޯ މި ދެއްކީ؟ ހާ، އަޅުގަނޑުގެ ދުލުން ބޭރުވި. ލޮބެތި އަޚުންނާ އުޚްތުން، މިނޫން އެހެން ދުވަހެއް އެބައޮތް. ދެން ﷲ ސުވާލު ކުރައްވާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ތުއްތު ކުދީން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް ލެނބުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރާއިރު، ޚުދު އަޅުގަނޑުމެން ޖެހޭނެ އެ މަސައްކަތުގަ ބައިވެރިވާން. އަޅުގަނޑުމެން ވެސް އެގޮތަށް ޢަމަލު ކުރަން. އެނޫން އެހެން ގޮތަކަށް އަޅުގަނޑުމެންނަށް ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ނުލިބޭނެ. ސަބަބަކީ ބާއްޖަވެރިކަމަކީ، މޮޅުވުމަކީ، ކުރިއަރައިގެން ދިއުމަކީ ﷲ ދެއްވާ އެއްޗެއް. ﷲ އެންގެވި ގޮތާ ޚިލާފުން އުޅެގެން ﷲ އެ ފުރިހަމަކޮށް ނުދެއްވާނެ. އެހެންކަމުން ޅެންވެރިޔަކު ވެސް ވިދާޅުވަނީ، "ترجو النجاة ولم تسلك مسالكها، إن السفينة لا تجري على اليبس." ތިބާ ކާމިޔާބު ބޭނުމޭ، އެކަމަ ތިބާ ކާމިޔާބުގެ މަގަށް ނުހިނގޭ. ޝައިޠާނާގެ މަގުގަ ހިނގަނީ. އެއްގަމުގަ ދުވާ އުޅެނދެއް އަޅުގަނޑުމެންނަކަށް ކަނޑުގަ ނުދުއްވޭނެ. އަޅެ ދުއްވާލަންވީނުތަ؟ މި ކުދިން ބުނާ ހޫ މިހާރު ޓެކްނޮލޮޖީ އެބައޮތޭ ޝޭޚް ދުއްވޭނެ. ދޯނިތައް އައިސް އެއްގަމުގަ ދުވާނެ. ހާ ދުވާނެ ހުޅުލެދާފަ ދުއްވޭނެ، ދުއްވޭނެ ނޫންހޭ ޝޭޚް. ޝައިޠާނާގެ ތިއަރީ ނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ހުޅުމާލެއަށް ދާން ބޭނުން، ދަތުރު ކުރަނީ ވިލިގިލިއާ ދިމާލަށް. ކޮން ތަނަކަށް ތިދަނީ؟ ޝޭޚް މިދަނީ ހުޅުމާލެއަށް ދާން. ދެވޭނެތޭ އޭނަ. އެހެންވީމަ ހިނގަމާ ﷲ ގެ މަގު ސީދާ މަގު. إن هذا صراطي مستقيما فاتبعوه ولا تتبعوا السبل فتفرق بكم عن سبيله ذلكم وصاكم به. ކޮން ފައިދާ އަޅުގަނޑުމެންނަށް ކުރާނީ؟ ﷲ މި އެންގެވީ އެކަތިގަނޑަކަށް ވާށޭ. އެކަމަކު ޝައިޠާނާ ބުނަނީ ނޫނޭ، ކަލޭ ތީ އެ ޕާޓީގެ މީހެކޭ، ކަލޭ އޭނަގެ ސަޕޯޓަރެކޭ، މީނަގެ ސަޕޯޓަރެކޭ، އޭނަ އެއްޗެއް ކިޔާލާށޭ، ކަލޭ ގައްޑާ މީހެކޭ ކިޔާލާށޭ. ކޮން އިސްލާމް ދީނެއްގެ ވާހަކަތޯ؟ އިސްލާމް ދީނުގަ އޮތީ ވަންހަނާ ކުރާށޭ، އައިބެއް ފެނިއްޖެނަމަ ފޮރުވާށޭ، އެކަން އިސްލާހު ކުރަން އޭނަ ކާރީގަ ބުނާށޭ. އެކަމަކު ސޯޝަލް މީޑިއާ މީ ތަރައްޤީވެފަވާ ތަނެކޭ، ސޯޝަލް މީޑިއާގެ ވަރުގަދަ ޝަޚްޞިއްޔަތެކޭ މީ ކިޔާފަ ހަމަ މީހުންގެ އަބުރާ އިއްޒަތް ކަތިލާފަ ނަގާފަ އެއްލާލާ. ޝައިޠާނާގެ ތިއަރީ ނޫންތޯ؟ ހާދަ މޮޅޭ ޝައިޠާނާ. އެ ޝައިޠާނާ ބުނެފަ އޮތީ ތިމެންނަ މިގޮތަށް އެންމެން ގެންގޮސްދާނެ. އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، إنه عدو مبين، ﷲ ވަޙީ ކުރައްވާފަނީ އެއީ ބަޔާންވެ ފާޅުވެގެންވާ ޢަދާވާތްތެރިއެކޭ، ޢަދާވާތްތެރިކަމުގަ ދެކޭށޭ. ބެސްޓް ފްރެންޑަކަށް ހަދާފިނަމަ ދުވަސް ދިޔައީ. އަންނާނީ ބެސްޓް ފްރެންޑަކަށް ވެގެން. އަޅުގަނޑު އޭގެ މިސާލެއް ދީފާނަން. ކުއްޖަކު ހިނގި ހާދިސާއެއް، ހަގީގީ ހާދިސާއެއް. ބެސްޓް ފްރެންޑަކަށް ވެގެން އެކަންތައް ކުރާނެ. މަންމަ މިބުނީ ދަރިފުޅު ކާރީ، ދަރިފުޅު މިސްކިތަށް ދޭ ބަންގި ގޮވާފި. އެހެންވެ ދަރިފުޅު ހިނގައްޖެ މިސްކިތަށް ދާން. ދިޔަ މަގުމަތީގަ ބެސްޓް ފްރެންޑް ފެނިއްޖެ. އަނެ ކޮންތަނަށް؟ މަ މިދަނީ ނަމާދަށް ދާށޭ. ކަލޭ ތި ދަނީ ކޮންތަނަށް؟ މަ މިދަނީ ދޮންތަގެއަށް ދާށޭ މި ސީޑީ ލާ. ބުނި މަވެސް ސީޑީ ލާފަ ދާނީ ނަމާދަށް. ބުނި އެހެން ވެއްޖެ ހިނގާށޭ މަށާ އެއްކޮށް. ދޮންތަގެއަށް ގޮސް މި ސީޑީ ލާފަ ދާނީ. ބެސްޓް ފްރެންޑް ބުނީމަ ހިނގައްޖެ. ނިކަން ބައްލަވާ ޝައިޠާނާ ބެސްޓް ފްރެންޑަކަށް ވެގެންނޭ. ދޮންތަގެއަށް ހިނގައްޖެ. ދިޔައިރު ދޮންތަގެ ދަރިފުޅު އިނީ ގޭމަކު ކުޅެން. ކޮންކަހަލަ ގޭމަކަށް ދެން މި ކުދިން ކާރީގަ އަޅުގަނޑު ބުނާކަށް ނުޖެހޭ. ކުޅެން ތިބި. ނަމާދު ނިމިއްޖެ. މީހުން ގެއިން ހިނގައްޖެ. ގޭމު ނިމުނީމަ ގެއަށް ދިޔައީ. ބެސްޓް ފްރެންޑް ކޮންކަމަށް ކުރީ؟ ޝައިޠާނާ ހާދަ މޮޅޭ. އެ ކުއްޖާ ބުނީ ކީކޭތަ؟ ބެސްޓް ފްރެންޑް ބުނީ، ބަލަ މަވެސް މިސްކިތަށް ދާނަމޭ، އެކަމަކު މިދާނީ ދޮންތަގެއަށް ގޮސް މި ސީޑީ ލާފައޭ. ސީޑީ ލާން ވަންއިރު ދޮންތަގެ ދަރިފުޅު އިނީ ގޭމް ކުޅެން. ދޮންތަގެއަކު ނެތް. އެހެންވީމަ ގޭމުގަ ޖެހިގެން ތިބީ. ޝައިޠާނާ ހާދަ މޮޅެއް ނޫންތޯ؟ لأزينن لهم في الأرض ولأغوينهم أجمعين. އެގޮތުންނޭ ތިމެންނަށް. އެހެންވީމަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިސާލު ޖައްސަވާފަނީ، المرء على دين خليله فلينظر أحدكم من يخالل. ކޮންމެ މީހަކުވެސް އުޅޭނީ އޭނާގެ އެކުވެރިޔާގެ ގޮތްމަތީގެ، ދީނުގެ މާނައަކީ އުޅޭނެ ގޮތް. ކޮންމެ މީހަކުވެސް ބަލާލާށޭ މަގޭ އެކުވެރިޔަކީ، ބެސްޓް ފްރެންޑަކީ ނަމާދު ކުރާ، ރޯދަ ހިފާ، ޒަކާތް ދީ، ޤުރުއާން ކިޔަވާ، މައިންބަފައިންނަށް ކަމޭ ހިތާ، ބޮޑެތި މީހުންނަށް އިޙްތިރާމް އަދާކުރާ، ދީނުގެ ތަރާގެ ތެރޭ ކަންތައް ކުރާ މީހެއްތޯ ނޫންތޯ ބަލާލާށޭ. އެއަށްފަހު ނޫނީ ބެސްޓް ފްރެންޑަކަށް ނަހަދާށޭ. فليخالله. ބަލާލާށޭ. އަޅުގަނޑުމެން ބެލިންތޯ؟ އަޅުގަނޑުމެން ބެލީ ނޫން. ކޮންމެ ދުވަހަކު މަށަށް އަޅުގަނޑު ވާހަކަ ކިޔާދީފަ މި ކުދިން ބުނާނެ، ހާ، މީ އެހެންވީމަ ދޯ މި ދަންތުރަ. އެކަހަލަ ދަންތުރައަކަށް އަޅުގަނޑުވެސް ޖެހުނު. ބެސްޓް އެކުވެރިންގެ އެމީހެއްގެ ނަން ކިޔާފިޔާ އެންމެންނަށް ވެސް އެނގޭނެ. ނަން ނުކިޔާނަން އަޅުގަނޑު. ފިނިވީމަ މިސްކިތަށް ގޮސްފަ އޭރު އުމުރުން 12 އަހަރު. ނަމާދު ކުރު، ވުޟޫ ކުރަމޭ. ކީއްކުރަން ވުޟޫ ކުރަނީ؟ ވަރަށް ފިނިއެއް ނޫން. އޯކޭ ވާނެ ހިނގާ. އެހެން ވުޟޫ ނުކޮށް ނަމާދަށް ދެވުނީ. ރުކޫ ކޮށްފަ ދަމާގެން ބުނަނީ ހިނގާ. ސައިދޭނަ، ސައިބޯން ހިނގާ. ޝައިޠާނާ ހާދަ މޮޅޭ. ބަނޑުހާ ހޫނުކަންމަތީގަ ހުންނަ މީހަކަށް ކޮށްފާނެ. ތިން ކުދިން އެގޮތަށް ކަންތައް ކުރި. ބުނި ހެޔޮނުވާނެ. ނަމާދު ކޮށްލާފަ ދާގެން ވެސް ދާ ހިތްވޭ ކަމަކު ނަމާދު ކޮށްލާފަ ނަމާދު ފަހުން އެސް ކުރެވިދާނެ. ޝައިޠާނާ ވަރަށް މޮޅުވާނެ ކަންތައް. އެންމެ ބެސްޓް ފްރެންޑަކަށް ވެގެން އަންނާނެ އަޅުގަނޑުމެންގެ ގިނަ ކުދިންނަށް ނޭނގޭނެ. އަޅުގަނޑުމެންގެ ޒުވާނުން ގޯޅި އެޅުމަށްޓަކާ މަގުފަހިވި އެންމެ ބޮޑު ފުރުސަތަކަށް ދޭ. ޚާއްޞަ ގޮތެއްގަ މި ބުނާ ޕީސްކޮޅު ބޭނުން ކުރަން އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް މަގުފަހިވެގެން ދޭ ކުރިންނާ ހުރޭ. ފުރަތަމަ ގޮސް ބުނަނީ ދަމާލަބަލަ. ސިގްރެޓް ދަމާލަބަލަ. އަޅުގަނޑު އެ ޗަސްކާ ޖެހުނު މީހެއް ވިޔަ. ޅަ އުމުރުގަ އައްޑޫގަ އިނގިރޭސިން ތިބި ދުވަސްވަރުގަ ބައްޕަ މިސްކިތަށް ގެންގޮސްފަ. އަޅުގަނޑު ހަމަ މި ކުދިންގެ ޢިބްރަތަށްޓަކާ މި ވާހަކަ ކިޔާދެނީ. އުމުރުން 7 އަހަރު، 8 އަހަރު، 7 އަހަރު ވާނެ. ބައްޕަ މިސްކިތުގެ މި ފަހަތު ސަފުގަ ބައިންދާ ބައްޕަ މިންނަނީ ކުރީ ސަފުގަ. 10 ޖަހާއިރު މިސްކިތަށް ގޮސް. ކުދިން އައިސް ބުނަނީ، އޭ ހިނގާ، އާރްއޭއެފްގެ ކުއްތާ ބަލާލަ. ޖަނަވާރަކާ އަޅުގަނޑުމެން ދުވަހަކުވެސް ދެއްކޭ އެއްޗެއް ނޫން، ކުއްތާ ބަލަން ދިޔަ. އާދެވިދާނެ. ދިޔަތަނުން ގެސްޓުން މި ތިބީ ސިގްރެޓް ދަމަން. އެމީހުން ސިގްރެޓް ހޯދާގެން މި ކުދިން ސިގްރެޓް ބޮއިފި. އަޅުގަނޑު ގަމާރެއްވީ. މާފު ކުރައްވާތި، އެ އެކަމުގަ ގަމާރަށް އެއްވެސް އެއްޗެއް ނޭނގެ. އަޅުގަނޑު ބުނީ ބަލަ ކަލޭމެން އަނގައިން ދަމާފަ ނޭފަތުން ދުވުން އުޅެނީ ކިހިނެއް؟ ބުނި ދަމާ ހަމަ ނުކެރޭނެ މަށަކަށް ދަމާ. ބުނާ އަޅެ ދަމާ. މަށަށް ނުކެރޭނެ. ދެން މަ ބުނީ އަނގައިން ދެމީމަ ކިހިނެއް ނޭފަތުން ދުން އަންނަނީ؟ އެހެންވެ ގަމާރަށް އަޅުގަނޑު އެކަމު. އަލިފުވެސް ބާވެސް ނޭނގެ. ބުނީ ކަލޭ ދަމާ، ބުނީ ނުކެރޭނެ ދަމާ. އެންމެ ފަހު ބުނީ މަ ދަމާ ނުފުރާގެ މަ އެނގެން ވާން ވާޗި. ކެސުން އަރާ ވާން ވީނު އެއްޗެއް ވެސް ނޭނގެ އަޅުގަނޑަށް. އެންމެ ފަހުގަ އިބްލީސްމެން ކުރި ކަމަކީ ބައްޕަ ކާރީ ގޮސް ބުނަނީ ހުކުރަށް ގޮސްފަ މީނަ ދިޔައީ އާރޭފެށަށް ގޮސްފަ ސިގްރެޓްސް ބޮއެފަ ބައްޕަ އަޅުގަނޑުގެ ހަން ދަމާ މަސް ނޮޅާލައިފި. އެހެންވީމަ އެ ކުރިންނާ ޖެހިގެން ގޮސް ފުރަތަމަ ދެމި ދަމާލާފަ ދެވަނަ ދުވަހު ބުނަނީ ނައިސް ވެއްޖެ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ކޮން ގޮތަކަށް ނައިސް. މައިންބަފައިންނަށް އެނގުނީ އަންނުފުރާ ހިސާބަށް ދިއުމަށް ފަހުގަ ޝޭޚް ނަސޭހަތް ދީބަލާށޭ ނާންނާނެ. ކޮންމެ މީހަކު ބަލާލާށޭ، فلينظر من يخالله. ކާކުތޯ އެކުވެރިކަން މި ހަދަނީ؟ މައިންބަފައިންނަށް ކަމޭ ހިތާ މީހެއްތޯ؟ ގިނަ ޒުވާނުން ކުދިންނަކީ މައިންބަފައިންނަށް ކަމޭ ނުހިތާ ކުދިން. އެހެންވީމަ އަޅުގަނޑުގެ ނަސޭހަތަކީ ޝައިޠާނާގެ މި ހުރިހާ ތިއަރީތައް އެބަދޭ، އެ ބަޔާންވެ ފާޅުވެގެން އަދާވާތްތެރިއެއް އިންސާނުންގެ ތެރެއިން ވެސް އަންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ހުރިހާ ގޮތަކުން ސަލާމަތް ކުރައްވާށި. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަޑުއަހާ އެގޮތަށް ޢަމަލު ކުރާ ބައެއްކަމުގަ ލެއްވުން. އަދި މި ޝައިޠާނާގެ ވަސްވާސްތަކުން އަޅުގަނޑުމެން ސަލާމަތް ކުރުމަށްޓަކާ އެ އިލާހު އަޅުގަނޑުމެންނަށް ދެއްވި ހުރިހާ އިރުޝާދެއް ޤަބޫލުކޮށް އެއާ އެއްގޮތަށް ކުރިއަށްދާ ބައެއްކަމުގަ ލެއްވުން. وما علينا إلا البلاغ. وصلى الله وسلم على سيدنا محمد وآله وصحبه وسلم. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ޝޭޚް އިލްޔާސް. ވަރަށް ފުރިހަމަ، ވަރަށް ޢިބްރަތްތެރި ވާހަކަކޮޅެއް. އަދި މިހާ މިރޭގެ މި ޖަލްސާ ނިމުމަކާ ހަމަޔަށް މިދިޔައީ. ވަޑައިގެންނެވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ހުރިހާ ބޭފުޅުންނަށް ވެސް. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންނަށް މި ލިބުނު ދަރުސްތަކުން ދުނިޔޭގަ ވެސް އަދި ޢިބްރަތްތައް ދެއްވާ، އަދި އޭގެ ސަބަބުން ދުނިޔޭގަ ވެސް ހެޔޮކަން ލިބި، އަދި އާޚިރަތް ދުވަހުގަ ވެސް ހެޔޮކަން ލިބިގެން ދިޔުން. وآخر دعوانا الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.